ผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน แล้วก็ป้อน้อยหนุ่มผาจ้อตวยเน่อ ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนตังหลาย วันนี้รายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาว เพื่อชาวประชาและเครือข่าย ก็มาปะกับศรัทธาญาติโยมเหมือนเช่นเกย โดยมีต๋นตั๋วอาตมาภาพ เกล้ากระผม สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน ท่ามกลางบรรยากาศตี้ฮ้อนนะ ฝนบ่มีก็ฮ้อน ศรัทธาญาติโยม ฝนบ่มีก็ฮ้อน 2-3 วันแล้วนี่ก็น้ำเกินแต๊เมาะ เอ้า ถนนกา ขัวสะพานกาปุดไปหลายตี้ อย่างเช่นว่า สะพานวังสะแกง หัวขัววังสะแกง ขัวข้ามน้ำปิงเนาะ เออ ล่มไปเลย บ่ใจ้ปุดธรรมดา ล่มต้มไปเลย ศรัทธาญาติโยม เออ นาบุญว่าบ่มีคนอยู่ปื๊น นาบุญว่าบ่มีคนเจ็บ นาบุญว่าบ่มีคนต๋าย แล้วก็ปู๊นนะ ตังลี้ก็ ตังลี้ตังบ้านโฮ่ง บ้านโฮ่งนี่ก็ ถนนขาด สะพานขาดเหมือนกั๋น หลายตี้หลายตางตี้ในช่วง 2-3 วันตี้ผ่านมา ได้เกิดอุทกภัยขึ้น เกิดฝนตก ฝนตกแล้วก็น้ำแม่ลี้เนาะ น้ำแม่ปิง ปี๋นี้นี่บ่ได้ยินว่าน้ำแม่ปิงนองจ๋นแต๊ว่า ปี๋นี้น้ำแม่ลี้เน่อ น้ำแม่ลี้นองแล้วก็เดือดร้อนกั๋นไปหลายบ้านหลายจอง ต๋อนนี้ก็ปิ๊กมาเข้าสู่สภาวะปกติ ก็ขอเป๋นก๋ำลังใจ๋หื้อศรัทธาญาติโยมเน่อเนาะ มันบ่เสียหายอย่างนักอย่างหนา ก็ปอแก้ไขกั๋นได้เนาะ แต่ก็บ่ควรไว้วางใจ๋เตื้อ ญาติโยมก็ควรฮับมือ เปิ้นว่ามันจะมาแถมนะ แต่ว่าวันใดบ่ฮู้ เปิ้นว่ามันจะมาแถมอยู่ ญาติโยมก็ต้องระมัดระวังเน่อ ใก้น้ำใก้ท่าก็ต้องเกียมตั๋วไว้ตลอดเวลา เออ วันนั้นตางสายบ้านดงหลวง สายดงเหนือ ดงเจริญ ต้าจ๊าง วันนั้นก็ท่วมกั๋นนะ แต่ต๋อนนี้ก็ดีขึ้นมาละ เข้าสู่สภาวะปกติ แต่ว่าจะไปไว้ใจ๋มันนะ ศรัทธาญาติโยม ฝนตกอย่าเชื่อดาว คนโบราณเปิ้นว่าเนาะ ฝนตกจะไปเจื้อดาว หันมันแดดแผล่ มันตึงแดดแล้วมันหมีแล้ว จะไปไว้วางใจ๋เตื้อ มันบ่เสี้ยงหน้ามันเตื้อ ถ้าว่าบ่าเดี่ยวนี้มันตุลา ถ้าจะอู้ไปแล้วก็คือป๋ายฝนต้นหนาว แน่ ตุลานี่นะ เข้าสู่ฤดูป๋ายฝนต้นหนาว จะเข้าสู่หน้าหนาว ระหว่างเกิ่งก๋างกั๋น ระหว่างฮอยต่อกั๋น ระหว่างฝนกับหนาวนะ แต่ว่าฝนเนี่ยมันจะมีอยู่ ห่าสั่งห่าลามันบ่มีเตื้อ มันจะมีห่าสั่งห่าลาแหมครั้งนึ่งก่อน แถมกี่ครั้งบ่ฮู้ มันจะมีห่าสั่งห่าลา มันจะมีแหมกำนึ่ง อันนี้ก็อู้กับศรัทธาญาติโยมเหียก่อนเนาะ รายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชนนี้ ก็จะมาปะกั๋นในช่วงของวันอังคาร 3 โมงแลงเถิง 3 โมงแลงเถิง 5 โมงแลง บ่าย 3 โมงเถิง 5 โมงแลง เฮาก็จะได้ปะกั๋นในกลุ่มเครือข่ายคลื่นสีขาวเพื่อชาวประชา ออกอากาศไปหลายสถานีเนาะ ออกอากาศไปหลายสถานี เช่นว่าสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดน้ำบ่อซาววา ตั้งอยู่ตี้วัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้สุเทพ แล้วก็สถานีวิทยุธรรมะของชุมชน 98.75 เมกะเฮิรตซ์ วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต แล้วก็ท่านอาจ๋ารย์ชวลิต ชยวังโส สถานีวิทยุ มนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน แล้วก็สถานีวิทยุวัดบุญวาทย์วิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง อันนี้ก็สถานีวิทยุต่างๆ ตี้เปิ้นเอื้อเฟื้อเวล่ำเวลาในยามบ่ายยามแลงนี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 3 ตุลาคม พุทธศักราช 2566 เดือน 12 เหนือ เดือน 10 ใต้ แฮมมานี่ 4 ค่ำกั๋นเนาะ 4 ค่ำ วันนี้แฮมมา 4 ค่ำแล้ว หลังจากตี้เฮาได้ตานเดือน 12 เป็งไป หลายวัดหลายวาก็มีงานตานกั๋น ตานขันข้าว ตานธรรม ตานสลากพัด สะปะตี้ญาติโยมจะตานหาญาติตังหลาย ก็ผ่านไป แต่ถ้าเสี้ยงจาก 12 เป็งแล้วจะตานได้อยู่ก่อ ท่านอาจ๋ารย์ ก็ตานได้ทุกเมื่อเน่อโยมเน่อ ตานได้ทุกเมื่อ ญาติโยมจะตานอย่างใดก็ได้ เฮาบ่ได้ตาน เมื่อแล้วนี่เฮาบ่ได้ตาน เฮามาตานวันนี้ก็ได้ ตานวันพูกก็ได้ ตานวันไหนก็ได้ สุดแล้วแต่ว่าญาติโยมสะดวกเนาะ แต่อู้เถิงว่างานใหญ่เฮาก็ผ่านไปนะ งานใหญ่เฮาก็ผ่านไป ก๋านกิ๋นก๋านตาน อย่างวัดอาตมาภาพ ตี้ญาติโยมได้ฮ่วมกั๋นแป๋งศาลาประดิษฐานพระพุทธชินราช ตี้ศรัทธาญาติโยมเฮาได้ฮอมกั๋น คนเล็กคนน้อย คน 10 คน 20 ก็ อาตมาภาพก็เรียบร้อยละ อาตมาภาพแล้วก็ต้านเจ้าอาวาส แล้วก็ศรัทธาญาติโยมทายกทายิกาก็ฮ่วมกั๋นตาน เมื่อวันเดือน 12 เป็งนะ ตี้วันตี้ 29 ตี้ผ่านมา ก็ได้ตานศาลา ก็บ่ได้หยังนัก ศรัทธาญาติโยม เอาไว้ฮอดมีปอยหลวงปอยลามก่อน ก้อยแผ่ผายนาบุญหื้อศรัทธาญาติโยม แต่ต๋อนนี้มาก็ตานเถาะไปก่อน ตานเปื้อว่าหื้อศรัทธาญาติโยมมีก๋านมีงานจะได้มาจุมาจุมกั๋น จะได้มาอยู่มาเยิมกั๋น มีก๋านมีงานกับศรัทธาญาติโยมก็จะได้มีโอกาสได้นั่งได้เซากั๋น เพราะว่าเฮาได้ตานไปเหียก่อน ตานหื้อศรัทธาญาติโยมได้อยู่ได้จุได้จ้ำเหียก่อน อันนี้ก็ตานไปเบื้องหน้าก่อน ตานไปเบื้องต้นก่อน เอาไว้ฮอดปายหน้าปายต๋ามีจะหลุบจะหลองก้อยว่ากั๋น อันนี้อาตมาก็ตานไปแล้วนะ ตานไปละ ตี้ศรัทธาญาติโยมฮอมกั๋นคน 10 คน 20 ยังบ่บอกคือกั๋นต้านอาจ๋ารย์ โอ้ ญาติโยมก็ผ่อเอากับฟ้าฝนเนาะ ตานตึงฟ้า ตานตึงฝนนั่นนะ เตวดาก็หยาดน้ำมาอยู่ล่ม ล่ม ล่ม หยาดก็หยาดแต๊ หยาดว่าศรัทธาญาติโยม หยาดน้ำมาอยู่ล่ม ล่ม ล่ม บ่ก๋างเต็นท์ก็บ่ได้ก๋างเต็นท์ตวย ปัดโธ่ ฝนก็ตกตวย ธรรมก็จะดีเตศน์วันนั้นนะ ศรัทธาญาติโยมเหย ธรรมก็จะ ศรัทธาญาติโยมพ่องก็จะตานธรรม พ่องก็ตานศาลาแล้ว ปัดอิดวันนั้นเหนื่อย เหนื่อย แต่เหนื่อยเปื้อบุญ ศรัทธาญาติโยม เหนื่อยเปื้อบุญ อาตมาภาพก็ยินดี ศรัทธาบ้านสันเหมืองเฮา อาตมาภาพก็ขอขอบคุณศรัทธาสันเหมืองเฮาตี้เปิดวิทยุฮับฟัง ทุกบ้านทุกจองเน่อ ตี้เป๋นศรัทธาสันเหมือง ศรัทธาตี้เปิ้นได้ฮ่วมจิตฮ่วมใจ๋กั๋นตานศาลาพระพุทธชินราช เป๋นตี้เรียบร้อยวันนั้น หมู่เฮาเหนื่อยกั๋นทุกคน หมู่เฮาเหนื่อยกั๋นทุกคน ศรัทธาสันเหมืองเฮาเหนื่อยกั๋นทุกคน อาตมาก็ขอเป๋นก๋ำลังใจ๋หื้อเน่อ สู้ต่อไป มีก๋านมีงานภาคหน้าก็สู้กั๋นต่อไปเนาะ ในเมื่อมาปะกั๋นแล้ว ศรัทธาญาติโยมเหย อาตมาภาพก็บ่หื้อได้กลาดเกลี้ยวเสียเวล่ำเวลา อาตมาก็จะได้น้อมนำพระสัทธรรมเตสนา ปื๊นบ้านปื๊นเมือง เป๋นธรรมค่าวธรรมชาดก ในเรื่องสุริยคราสกุมาร วันนี้เสนอผูกตี้ 9 เน่อ วันนี้เสนอผูกตี้ 9 ก็หมายมีเจ้าภาพก็เหมือนเดิมนั่นเน่อ แม่เพ็ญคนสู้ชีวิต ป้อสมศักดิ์ แม่ศรีเพ็ญขาวเตี้ย ก็จักตานต๋ามเดิมนั่นเน่อ จิตตะดวงวิญญาณของป้ออุ๊ยน้อยปอน แม่อุ๊ยเงิน จีนาอิ ป้อศรีแม่สอนขาวเตี้ย อุ๊ยเกี้ยว อุ๊ยอิน เชื้อวงศ์ อุ๊ยสุข อุ๊ยทา จีนาอิ นายอเนก นางจินตนาพร น้องปลายฝน ถ้ามีแถมคนนึ่งก็เป๋นน้องต้นหนาว อันนี้เปิ้นก็จะตานไปหาจิตตะดวงวิญญาณของป้อสอนชัย ป้ออุ๊ยคำ แม่อุ๊ยทา และนายภาสกร ชัยกาวิน ตี้ได้ล่วงลับดับขันธ์ไปนะ ป้อเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล อันนี้ก็จะตานหาญาติตังหลายตี้ได้ล่วงลับดับขันธ์ไปนั้นเน่อ แล้วก็ติดต๋ามลามตวยไปด้วยโยมปี้จันทร ป่ามี เปิ้นก็จะตานธรรมตวย จิตตวิญญาณของป้อวง แม่คำน้อย ป่ามี พระนพดล นันทสาโร หรือตุ๊ปี้จอม ตี้เปิ้นจะตานนะ ป้อวสันต์ นายอภิเดช มีภาค แม่สายยุทธ มีภาค และตานไปหาญาติตังหลาย นับสังขยาบ่ได้ อนุโมทนาเน่อ โยมปี้เน่อ เจ้าเปิ้นก็ไปตี้วัด เปิ้นก็ว่า เออ ขอ นำเอาธรรม ขอตานธรรมไปหาญาติตังหลายตวยเน่อ ได้เลยเน่อ ได้เลย ได้เลย โยมปี้สาวเฮา เอาวะเนาะ ศรัทธาญาติโยมตังหลาย ต่อไปนี้ อาตมาภาพก็จะมาเล่าธรรมหื้อศรัทธาญาติโยมตังหลายได้ฟังนะ ในวันอังคารตี้แล้วนี้ อาตมาได้เล่ามาเถิงว่า เจ้าเทวเสนา ญาณอามาตย์ ไปสู่ขอพระธิดาจันทรังสี แต่ว่าสังคตะอุปราช สังคตะอุปราชเนี่ย ซึ่งเป๋นอ้ายของนางจันทรังสี บ่อนุญาต บ่ยอมหื้อ ก็ญาณอามาตย์กับเทวเสนาก็เลยปิ๊กคืนมา เมื่อปิ๊กคืนมาแล้ว ส่วนว่านางจันทรังสีก็ได้เขียนจดหมายหื้อนกแล นกแลตั๋วแม่ นำเอาไปส่งหื้อกับเจ้าพญาสุริยคราช เจ้าพญาสุริยคราชก็เลยฮ้างไปแถมใหม่ ฮ้างครอบฮ้างครัวไปแถมใหม่ กำนี้ก็เปลี่ยนเป๋นพรหมเสนากับจุลอามาตย์ พรหมเสนาแล้วก็จุลอามาตย์ไป เพราะว่าเทวเสนากับญาณอามาตย์ไปแล้วหรอ บ่ได้เรื่อง จุลอามาตย์กับพรหมเสนาก็เลยได้ไป วันนั้นอาตมาได้เล่ามาเถิงนี่นะ แล้วก็ว่าจะเอาคนไปเต้าใด จะเอาคนไปเต้าใด จะเอาไปนักเอาไปน้อย ก็ในเมื่อเอาไปแล้ว ก็ไปขอแถมรอบนึ่ง ก็ถูกสังคตะอุปราชด่าหัว สูยัง สูมาญาติโยมเน่อ สูยังมาเซอะมาแง่วไปล้ำไปเหลือ เปิ้นตึงว่าบ่หื้อก็มาเอา เก็บเอาหมาน้อยแถวนั้นไป เก็บเอาแม่เล้านางลม เก็บเอาแม่ญิง สูมาเต๊อะ แม่ญิงเหี้ย แม่ญิงหายแถวนั้น แม่ฮ้างแม่ไม้ ปะเลอะปะเตอหยัง ไปเอาไป เนี่ย พรหมเสนาก็ โอ้ อย่ามาดูถูกเจ้านายของหม่อมฉันนักหนา เออ ก็ได้ เดี๋ยวจะไปเซาะเก็บต๋ามนี่ ยามนั้นพรหมเสนากับจุลอามาตย์ก็เลยปากั๋นไปเถิงตี้ปางหลวง ไปเถิงตี้เปิ้นแป๋งตูบแป๋งปางไว้ ก็เกียดแหละ พรหมเสนาก็เลยบอกว่า สังคตะนรกนี่ สูมาเต๊อะ จะไปลวดเป๋นมาลัยโผดแต่ซะได้ เจ้าสังคตะอุปราช ขอดีๆ บ่หื้อ เดี๋ยวฮู้จักพรหมเสนาน้อยไป พรหมเสนาก็เลยบอกหื้อจ้างตี้ไปตวยนะ เอาไม้มาตัดเป๋นฮูปวอก 500 ตั๋ว แล้วก็เจิญผีสางบ่าลางดง ผีเปอะ ผีปง ผีปกกะโล่ง ต่างๆ เข้าใส่ใน เสกเข้าใส่ในวอกเหล่านั้น ในฮูปวอกเหล่านั้น แล้วก็หื้อผีป่าตังหลายแถม ผีห่าซาตาน ผีป่าตังหลาย แล้วก็หื้อคนตังหลายแป๋งปราสาทตันใจ๋ แป๋งวันเดียวแล้วปราสาทเจ็ดจั๊น แล้วก็หื้อผีตังหลายหามไปไว้ตี้ใก้ปราสาทของพระธิดาจันทรังสี แล้วก็เสกคาถาหื้อพระธิดาจันทรังสี และตลอดจ๋นเถิงนางกัญญาตังหลาย 500 หื้อหลับสนิทสิทธิ์หามลง หลับสนิทสิทธิ์หามลง แล้วก็เสกคาถาหื้อจาวบ้านจาวเมืองตังหลายหลับ บ่ฮู้ก้นฮู้หัวเยียะ หลับขนกั๋นพืดๆ พาดๆ แล้วก็ผีตังหลายก็ปากั๋นอุ้มพระธิดาจันทรังสี แล้วก็นางกัญญา 500 ขึ้นสู่ปราสาทแล้วปาเหาะหนีไป ปาเหาะหนีไป วันนั้นอาตมาเล่ามาเถิงตะอี้เนาะ วันนั้นนะ เล่ามาเถิงตะอี้ วันนี้อาตมาภาพก็จะมาเล่า มาเตสน์ มาเล่าแหม ผูกตี้ 9 เน่อ วันนี้นะ ผูกตี้ 9 เนาะ บ่จบชั่วโมงนี้ ชั่วโมงหน้ายังมี บ่จบชั่วโมงนี้ ชั่วโมงหน้ายังมีเนาะ ศรัทธาญาติโยมก็ถ้าฟังกั๋นลำดับต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมีใจ๋ใฝ่ใค่ฟังธรรม จุ่งดาจ๋ำแต่เก๊า ตราบต่อเต้าสุดป๋าย เฮาจักไขกล่าวจี้ต๋ามเรื่องก่อนกี้โบราณ ขอศรัทธามวลหมู่จงตั้งอยู่ฟังไปบัดนี้แลนา ขอพระนาบุญส่วนกุศล ตี้มูลราชศรัทธาตังหลายได้อุทิศนาบุญส่วนกุศลไปหาปิตามารดาป้อแม่ตังเฒ่าแก่สัมพันธวงศา ญาติกาญาติมิตรปี้น้อง เจ็ดเจ้นขกุลเป๋นเก๊า เก้าเจ้นขกุลเป๋นแดน แสนเจ้นขกุลเป๋นขนาด ขอพระนาบุญส่วนกุศลมวลฝูงนี้ไปรอดไปเถิงยังเขาเจ้า หื้อได้ฮับของกิ๋นของตาน ได้กิ๋นได้บริโภคแล้ว ก็ขอเอาจิตวิญญาณ เอาต๋นเอาตั๋ว ขึ้นสู่สวงสวรรค์จั๊นฟ้า บุญสมปานเจ้าแก่กล้า ได้เถิงอมตะมหาเนรปานแด่เต๊อะ อ้าว ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาภาพก็ได้ใส่ระบำทำนองเป๋นตี้เรียบร้อย ต่อไปนี้ก็จะได้เตสน์ได้เล่าหื้อศรัทธาญาติโยมฟังเน่อ ธรรมผูกตี้ 9 เนาะ สุริยคาสกุมารผูกตี้ 9 เรื่องราวจะเป๋นอย่างใดนั้น ศรัทธาญาติโยมถ้าฟังลำดับต่อไปเน่อ แหม จะเล่าหื้อฟังแล้วนะ ยามนั้นนางตังหลายนะ อันมีพระธิดาจันตรังสี ตื่นมา โห ผ่อหยังเมืองบ่ใจ้เมืองเฮาลูนี่ ผ่อไปตางใดก็เป๋นป่าเป๋นดอย อี่วอกก้างนางนี อี่กุดอี่หุย ฮ้องกั๋นหุยๆ หายๆ อย่างใดบ่าเดี่ยวนี้ มันเป๋นบ้านใผเมืองใผ นางตังหลายก็ไห้ โดยเฉพาะพระธิดาจันตรังสี ไห้ว่าสูเป๋นใผ สูเนี่ยเป๋นผียักษ์ผีมาร มาลักเอาเฮาตังหลาย โดยตี้เฮาตังหลายบ่ฮู้เรื่องฮู้ราวหยัง สูจะเอาตั๋วตึง 500 ไปกิ๋น สูเนี่ยโคตรบ่ดี จาดผี จาดสาง เนาะ จาดผีสางบ่ลางดง จาดปกกะล่ง ดู จาดผีโป่งผีป่า ผีจอมปลวกบวกควาย สูเขานี่ตึงบ่ดี เป๋นยักษ์เป๋นมาร บ่อยู่ต๋ามยักษ์ต๋ามมาร ระวังเน่อมึง บาปจะขบหัวกิ๋นหัว อี่ลอ พระธิดาจันตรังสีว่าอั้นนะ เป๋นยักษ์เป๋นมารแล้วบ่อยู่ต๋ามศีลต๋ามธรรม จะมาลักเอาคนไปกิ๋น ขอข้าอยู่แต่เมืองข้าปะ เอาปราสาทไปจุไปจ้ำเอา ลักเอาข้าเข้ามา สูหยังมาเป๋นจาดบ่ดีอย่างอั้น เจื๊อจาดสูตึงบ่ดี ขอถามเต๊อะ ป้อแม่ตึงบ่สั่งสอนสูกา เนี่ย จาดผี นี่ลอ ยามนั้นพรหมเสนา ก็ได้ทูลว่า ขอเดชะพระธิดา ขอพระธิดา ทรงพระทัยเย็นๆ ไว้ก่อน ใจ๋เย็นๆ ไว้ก่อน จะไปฟ้องว่าหม่อมฉันเขาเตื้อ หม่อมฉันเขาเนี่ย บ่ใจ้เป๋นผีอย่างตี้พระธิดาว่า หม่อมฉันเป๋นคนใจ๊ของพระเหนือหัว จื้อว่าสุริยคราส จะมาเอาพระธิดาไปสู่เมืองแสงคำ เปื้ออภิเษกกับเจ้าพญาสุริยคราส เป๋นเจ้าเหนือหัวของหม่อมฉันเขาจาใดเล่าพระเจ้าข้า ข้าตึงบ่เจื้อ สูเขาเนี่ยเป๋นผี เป๋นผีเป๋นสางบ่าลางดง เจื๊อจ้าดสูตึงบ่ดี นี่ลอ มาลักเอา จะกิ๋นก็ย่อมบ่กิ๋นเหีย จะยับกิ๋นก็ยับกิ๋น เรื่องอะหยังจะต้องเอาข้าเขามานี่ ข้าเขาตึงบ่เจื้อ พระธิดา พระธิดาพระเจ้าข้า เนี่ย พรหมเสนานี่นะ ขอพระธิดาใจ๋เย็นๆ ก่อนเต๊อะ ฟังหม่อมฉันก่อน หม่อมฉันเขาเนี่ย จะไปเอาพระธิดา ตั้งใจ๋จะไปขอ ตั้งใจ๋ไปขอต๋ามประเพณีแล้ว ซึ่งเสด็จป้อเสด็จแม่ของพระธิดาก็ทรงอนุญาต แต่ว่า ท่านสังคตะอุปราช อันเป๋นอ้ายของพระธิดา บ่ฮับไมตรี แล้วก็ยังด่าหม่อมฉันเขาด้วยถ้อยคำอันหยาบคาย หม่อมฉันเขาไปตึงสองเตื้อ ก็ถูกท่านอุปราชด่าตึงสองเตื้อ เมื่อขอบ่ได้ หม่อมฉันก็ต้องใจ๊วิธีแบบนี้ จะไปว่าหม่อมฉันเขาเป๋นผี หม่อมฉันเขาบ่ใจ้เจื๊อผี หม่อมฉันเขาบ่ใจ้เจื๊อยักษ์ หม่อมฉันเขาบ่ใจ้เจื๊อมาร บ่ใจ้ผีป่าผีสางบ่าลางดง หม่อมฉันเขาเป๋นคนเหมือนพระธิดานี่แหละ แล้วหม่อมฉันเขาจะเอาพระธิดาเนี่ย ไปเมืองแสงคำเปื้อไปอภิเษกกับเจ้าเหนือหัวสุริยคราสจาใดเล่าพระเจ้าข้า มีไหน เนี่ย พระธิดาจันตรังสีนี่นะ มีไหนเจ้าสุริยคราสของสูเขา มีไหนเจ้าเหนือหัวสูเขา จงเอามาวันนี้ จงเอามาวันนี้ ขอหื้อเจ้าเหนือหัวสูมาโดยด่วน ถ้าได้หันหน้าวันนี้ ข้าจะไป ถ้าบ่หันหน้าเจ้าสุริยคราสเจ้าเหนือหัวสูเขานี่ สูเขาก็คือผีนั่นนะ เจื๊อผีจ้าดผีนั่นนะ เอ พระธิดาพระเจ้าข้า อู้กั๋นดีๆ ก็ได้ กำก็ผี สองกำก็ผี หม่อมฉันเขาบ่ใจ้เป๋นผีลู่ หม่อมฉันก็เป๋นคนเหมือนพระธิดานี่แหละ ก็หม่อมฉันเขาว่าจะปาพระธิดาเนี่ยไปเมืองแสงคำจาใดเล่าพระเจ้าข้า ข้าบ่ไป ข้าจะต้องได้หันเจ้าเหนือหัวของสูเขาเมื่อแลงวันนี้ ถ้าบ่ได้เมื่อแลงวันนี้ สูเขาก็บ่ต้องมาอู้ ข้าจะกระโดดลงปราสาทต๋ายวันนี้ หื้อมันฮู้แล้วฮู้รอดไปลอ เมื่อนั้นพรหมเสนาก็บอกว่า โอ้ พระธิดาพระเจ้าข้า ก๋านตี้ระหว่างก๋างป่าไม้กับเมืองแสงคำเนี่ย ถ้าเดินทางตึงไปตึงมาจะต้องใจ๊เวลาเถิง 3 เดือน ขอพระธิดารออยู่เต๊อะ รออยู่ก่อน แล้วเวลา 3 เดือน เจ้าเหนือหัวของหม่อมฉันจะมาพระเจ้าข้า บ่เอา 3 เดือนบ่เอา มันเมินล้ำไป เออ สูเขาบ่มีเจ้าเหนือหัวเป๋นตั๋วเป๋นต๋น สูเขาเจื๊อผีจ้าดผี นี่ เอ พระธิดานี่ก็แต๊ เจื๊อผีจ้าดผีบ่ถ้ามาอู้ จะกิ๋นก็กิ๋นเหีย สูเขาเป๋นยักษ์เป๋นมารเป๋นผีเป๋นเปรต บ่เอา 3 เดือนบ่เอา อ่ะ ขอสุมาอภัยเต๊อะพระเจ้าข้า ถ้าอย่างอั้นก็ขอเดือนเดียวอ่ะ พรหมเสนานะ อั้นเดือนนึ่ง หม่อมฉันจะไปเอาเจ้าเหนือหัวมา บ่เอา เออ บ่เอา เป๋นว่าเปิ้นซื้อของต่อของก็มันเป๋นอย่างอี้โลด แต่มันมีตั้งแต่ไท้เหมือนกั๋นเนาะ ญาติโยมเนาะ ซื้อของต่อของนี่นะ มันมีแต่ดั้งเดิมเหมือนกั๋นลอ มีก๋านต่อก๋านรองเหมือนกั๋นลอ บ่เอา เดือนนึ่งก็ตึงบ่เอา จะต้องได้หัน อย่างจ๊าสุดวันพูกเมื่อแลง อย่างเร็วสุดเมื่อแลงนี้ จ๊าสุดพูกเมื่อแลง อย่างเร็วสุดเมื่อแลงนี้ โอ้ พระธิดา ก็หยังมาเฮ่งด่วนล้ำเหลือฮะ ยามนั้น พรหมเสนา ก็บอกว่า โอ้ พระธิดาเหย อันก๋านตี้ว่าจะเอาเจ้าเหนือหัวของหม่อมฉันเข้ามา หื้อได้แลงนี้ วันนี้วันพูก มันจะเป๋นไปได้จาใด หนตางมันไก๋ อ้อ ในเมื่อ 3 เดือนพระธิดาก็บ่ตกลง เดือนนึ่งพระธิดาก็บ่ตกลง อ่ะ 29 วัน อ้อ 29 วันหม่อมฉันเขาจะปาเจ้าเหนือหัวมา เออ บ่เอา พระธิดาจันทรังสีบ่เอา จะต้องได้วันนี้หรือวันพูกเมื่อแลง เออ สิทธิ์ขาด ตัดขาดวันพูกเมื่อแลง ถ้าบ่ได้เจ้าพญาสูเขามา ข้าจะโดดปราสาทต๋าย บ้า พรหมเสนาก็ เจ้าเหนือหัวเนาะ เจ้าเหนือหัว เออ เอาแม่ญิงตี้ปอดีปอฮะ ปอดีปองามก่อเนี่ยแควน จะมาเอาแม่ญิงพระธิดาตี้เดอเนี่ย อุ้ย ลมบ่ดีหอ เออ แต่ อั้นก็ พระธิดา 29 วันบ่ได้ ขอ 28 วัน บ่เอา จะต้องได้วันพูกเมื่อแลง อ่ะ 27 วัน อ้อ อึ 26 อึ 25 อึ 24 อึ อันมาอย่างอี้นี่ก็เนาะ ศรัทธาญาติโยมเนาะ 23 อึ 22 อึ 21 อึ 19 อึ 20 อึ 19 อึ 18 ก็ตึงบ่ยอม พระธิดาจันทรังสีก็ตึงบ่ยอม อันขอเวลา 10 วัน อ้อ บ่ได้ 9 วัน อึ 8 วัน อึ 7 วัน อึ 6 วัน อึ 5 วัน อึ 4 วัน อึ 3 วัน อึ 2 วัน เออ 2 วัน ตึกวันพูกเมื่อแลง ถ้าวันพูกเมื่อแลงยังบ่หันเจ้าสุริยคราสของสูเขา แสดงว่าสูเขานี่จุกู เจื๊อผีจาดผี เจื๊อยักษ์จาดมาร นี่เนาะ แต่พระธิดา พระธิดา พรหมเสนาว่านะ พระธิดาเนาะ พระธิดา จะเยียะอย่างใดกั๋นนี่ ขอผัดแถมวันฮือได้ก่อ บ่เอา จะเอาวันพูกเมื่อแลง ถ้าตะวันตกบ่หันเจ้าเหนือหัวสูเขา เออ กูจะโดดปราสาทต๋าย บ่เอา อย่างใดต้องได้วันพูกเมื่อแลง ปะ พรหมเสนานี่นะ เก๋าหัวน้องปิ้น หานี่แต๊ หานี่แต๊ อย่างใหญ่นี่ ก็เลยปึกษาเสนาอามาตย์ หมู่ทหาร แม่ทัพนายกองตังหลาย ว่าใดสูเขาก่อนนะ จะเยียะอย่างใดบ่าเดี่ยวนี่ ปะ แต่มาเก๋าหัวลงปิ้น มาปวดหัวกับพระธิดา พระธิแด พระธิเดอนี่แถมมาเน่อ มาปวดหัว ปวดเศียรเวียนเกล้านี่แถมมาเน่อ เอ๊ะ จะเยียะอย่างใด พระธิดาก็บ่ตกลงติ๊ก จะเอาวันพูกเมื่อแลงติ๊กเยียะอย่างใดเนี่ย ขณะตี้พรหมเสนา จุลอามาตย์ แล้วก็ตังเสนาอามาตย์ทหารตังหลาย ก่ำลังอู้กั๋นอยู่นั่นน่ะ ยามนั้นปรากฏว่าหินปันธุกัมพลศิลาอาสน์ อันเป๋นตี้นั่งของพระอินทร์ แข็งแถมละ ฮ้อนแถมละ พระอินทร์นั่งบ่ได้แถมละ ก็เลยส่องเอา พระธิดาจันทรังสีต้องก๋านหื้อเจ้าสุริยคราสไปด่วน เอาเว้ย จ๋ำเป๋นตี้จะต้องจ้วยนี่ลอ ยามนั้นพระอินทร์ก็จ๋ำแรงแป๋งร่าง แป๋งร่าง มดเอ็กซ์ซูเปอร์วัน เออ บ่ใจ้ ไปอย่างปู๊นน่ะ ฮะ ไปอย่างมดเอ็กซ์ซูเปอร์วันปู๊นน่ะ ญาติโยมก็หันก่อการ์ตูน แปลงร่างเอี้ย มดเอ็กซ์ ซุปเปอร์วันเนี่ย เนาะ สมัยก่อนออก 9 โมงลอ 9 โมงเจ๊านะ เอาม่วนนะ สกายไรเดอร์ มดเอ็กซ์ ซุปเปอร์วันนี่ แล้วก็อะหยังก็ป๊อปอาย ป๊อปอายนี่กิ๋นผักโหมเน่อ กิ๋นผักโหม ก๋ำลังมันมี เออ โอ๊ย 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 จะเล่าธรรมก็เล่าไปกั๋น ไปเลยอย่างการ์ตูนเปื้อหา โอ๊ย ก็มันก็ต้องมีเหียหน้อยกั๋นเนาะ ใส่ไข่ใส่นมกั๋นไปพ่องไงกั๋นเนาะ สุมาเต๊อะ ยามนั้นพระอินทร์ก็ปลอมเป๋นพราหมณ์ ปลอมเป๋นพรานป่า เตียวเข้ามาหาหมู่จุนทอามาตย์พรหมเสนา เตียวเข้ามา เยียะหยังกั๋นครับ โฮ้ จะไปมาย่อยนะคนเฒ่า มีเรื่องหยังกั๋น อู้กั๋นเรื่องหยัง ก่ำลังอู้กั๋นเรื่องจะเอาเจ้าเหนือหัวมาเนี่ย ลุงมีปั๋ญญาก่อ โอ้ อั้นกาครับ กำเดียวก่อนเนาะ ลุงมีปั๋ญญาไปเอาก่อ ถ้ามีปั๋ญญาไปเอาจะจ้างอ่ะ จ้างเต้าใด อ่ะ จ้าง เขาเก็บกั๋น ได้ทองคำเถิง 180,000 บาท ดู ได้ทองคำน้ำหนักนะ 180,000 บาท อ้าว ถ้าได้จะจ้าง ถ้าสำเร็จ หื้อได้เจ้าเหนือหัวมาวันพูกนี้ ข้าก็จะหื้อแถม ถ้าไปเถิงบ้านเถิงเมืองจะหื้อแถม ได้กาครับ ขอห่อข้าวตวยเน่อ ขอห่อข้าวตวยเน่อ ว่า ห่อข้าวกาได้กา จะห่อข้าวกับหยัง จิ๊นทอด เออ บ่ห่อข้าวหยัง ห่อข้าวบ่ดายกับจิ๊นทอด เออ มีใดเนี่ย ห่อข้าวบ่ดายกับจิ๊นทอดเนี่ย ป๋าปิ้งบ่ อือ กิ๋นบ่ได้ ก้างมันนัก ป๋าบ้วงบ่ ก้างมันนัก เอาหยัง ข้าวบ่ดายกับจิ๊นทอดก็ปอละ อ่ะ เสนาอามาตย์จัดก๋าน ข้าวบ่ดายกับจิ๊นทอด เป๋นไปได้ก่อ ศรัทธาญาติโยม ข้าวบ่ดายกับจิ๊นทอดนี่ เอาได้ ได้เลยอ่ะ ก็เลยจ้างพระอินทร์ จ้างนายพรานนี่นะ พรานป่าพระอินทร์ ยามนั้นพรหมเสนาก็บอกว่า เดี๋ยวก่อนเน่อลุงพราน ข้าขอเขียนจดหมายก่อน ก็เขียนจดหมายเถิงเจ้าเหนือหัว สุริยคราสตี้นับถือ อี้ลอ หม่อมฉันจื้อพรหมเสนา บ่าเดี่ยวนี้ได้ตั๋วพระธิดามาแล้ว แต่พระธิดาบ่ทรงยินยอมมา กะจะให้เจ้าเหนือหัวเสด็จไปหาอย่างเดียว ถ้าเจ้าเหนือหัวไม่มาในวันพรุ่งนี้ต๋อนแลง ต๋อนตะวันตกดิน พระธิดาจะกระโดดลงปราสาท หม่อมฉันขอเจ้าเหนือหัวมาด่วนพระเจ้าค่ะ ปล. รับแล้วตอบด้วย ขอบพระคุณ พรหมเสนา เนี่ย แล้วก็มอบหื้อ เอาลุงพราน เอาไปด่วนเน่อวะ พระอินทร์ก็ฟั่ง หลับต๋าคนก็เหาะวิว เข้าไปเถิงปราสาทของเจ้าเหนือหัวสุริยคราส เมื่อไปเถิงตี้ปราสาทของเจ้าพญาสุริยคราสก็มอบจดหมาย ถวายจดหมายแด่พระเจ้าสุริยคราส พระเจ้าสุริยคราสได้หันเป๋นจดหมายของพรหมเสนา แล้วอ่านข้อความทุกต๋อน อ่านจบแล้วก็ โห พระธิดาจันทรังสีจะหื้อเฮาไปฮับ แล้วก็ต้องหื้อเฮาไปแลงนี่ วันพูกเมื่อแลงนี่ก่อน จะต้องออกไปเจ๊าหื้อเถิงแลง โอ้ย ต๋ายแล้ว ต๋ายแล้ว เออ ต๋ายแล้ว บ่ต๋ายก็ป่วย เออ ต๋ายแน่ ทีนี้ต้องต๋ายแน่ๆ จะเยียะจาใดดี เสด็จข้าแด่เสด็จปู่ จะหื้อหม่อมฉันอย่างใดพระเจ้าข้า เออ เปิ้นหื้อไปก็ไป ถ้าบุญลูกมี ลูกก็จะได้พระธิดาจันทรังสีต๋ามเป้าประสงค์เน่อลูกเน่อ ปู่ขอหื้อหลานไปดี ย่าก็ขอหื้อหลานไปดี เนี่ย แม่ก็ขอหื้อลูกไปดีเน่อวะ เอาว่าแล้วก็ เจ้าเหนือหัวสุริยคราสก็ขึ้นขี่จ๊างมงคล ขี่ไปมาตึงเสนาอามาตย์ก็ปากั๋นเดินทางไป เมื่อเดินทางไปเถิงระหว่างก๋างป่า พระอินทร์ก็จำแลงเปลี่ยนร่างเป๋นนายพราน เปลี่ยนร่างจากนายพรานเป๋นกวาง กวางคำ เป๋นกวางทอง กวางคำนั่นนะ เตียวมา แหม กวางนี่นะ มันกู๊นเนาะ มันบ่แห กู๊น โอ้ กวาง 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 เอกอะเนาะ เขาก็ลืมสนใจ๋อะ ลืมสนใจ๋ก็ โวกกวาง โวกกวาง เอกอะเนาะ ปากั๋นโวกพ่องก็ยิง ก็ยิงไปก็กวางนั้นแต่งเจ็บลอ อะลา อี้ลอ หลบไปหลบมาก่อน หลบไปหลบมาก็ล่นไปล่นมา ทีนี้เจ้าพญาสุริยคราชก็ อ้าว กวางลอดไปตัดไผ่ก็ระวังหื้อดีเน่อ เอกอะ ทีนี้เสียว่าพระองค์ก็เกิดนะ เกิดกวาง แต่ปรากฏว่ากวางคำนั้นก็ลอดขาของเจ้าพญาสุริยคราช เออ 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 หานี่เนาะ ได้ตั๋วเก่าบ่เฮ้ย เฮ้อ เอ้า ยุ่งละบ่เฮ้ย อี้นะ โห บ่ไหวละ ก็นั้นก็ไล่โวกกั๋นนะ ก็นี้เขาแต่งยิง ก็ยิงไปก็โดน กวางนี่ก็แต่งเจ็บ เอาเข้า เข้า พระอินทร์ก็ลักย่อหนตางแหละ พระอินทร์ก็ลักย่อหนตาง ย่อหนตาง เขาก็ติดกวางนะ กวางนะก็แต่งล่นไปล่นมา พระอินทร์ก็ลักย่อหนตาง ย่อไปย่อมาก็ปรากฏว่า เถิงเมื่อค่ำวันนั้นปอดีวะ ศรัทธาญาติโยม เถิงเมื่อค่ำ เถิงตี้ปางหลวงของหมู่เสนาอามาตย์ตี้อยู่ก่อนนั้นนะ มีพรหมเสนากับจุลอามาตย์ไปเก๊า ไปสุบประสุมจุมนุมกั๋น โห เจ้าเหนือหัวมาได้อย่างใดพระเจ้าข้า ขอถวายบังคมพระเจ้าข้า ลุกขึ้น ขอบพระทัย เออ โอ้ ขอเดชะพระยามิพลเกล้า เจ้าเหนือหัวมาได้อย่างใด ก็ไล่กวางมา เฮาไล่กวางมา แล้วก็มาโผดเนี่ย นี่ สูเขามาอยู่กั๋นเต๊กา พระเจ้าข้า อี้ลอ เต้า หมู่แม่ญิง หมู่แม่ญิง หมู่เขาเยียะกิ๋นนั่นนะ มีแม่ญิงไปตวยลอ เยียะกิ๋นก็ถวายบังคมเพคะ นี่ ลุกขึ้น ขอบพระทัยเพคะ นี่เนาะ ยามนั้นพรหมเสนาก็เล่าหื้อกับเจ้าเหนือหัว เจ้าพญาสุริยคราชฟังจุประก๋าน ยามนั้นเจ้าสุริยคราชกุมาร ก็ขึ้นไปในปราสาทของพระธิดาจันตรังสี เมื่อพระธิดาจันตรังสีได้ทอดพระเนตร ปุดโถ อันเนี้ยกาเจ้าสุริยคราช ปรากฏว่าพระธิดาจันทรังสี ปูดโถ ใจ๋บ่ดีแหละ ใจ๋จะขาดแล้ว เออ ใจ๋จะขาดแล้ว เอ้ย อี้เนาะ เออ มันจะไปเป๋นเพลงจะได้แต่ โอ้ ใจ๋จะขาดได้หาแล้วกั๋วสั่นย่งย่งย่ง ยามนั้น เจ้าพญาสุริยคราชก็เอาแก้วมา เอายอยคำมาอธิษฐาน ขอหื้อเป๋นวิมานอันงามอันดีแถมหลังใหญ่ๆ แล้วก็ถามว่า ดูก่อนน้องหญิง เป๋นจาใดปี้หื้อเสนาอามาตย์ไปเอาเจ้า ว่าจะเอาเจ้าไปเมืองแสงคำ เป๋นจาใดว่าเจ้าบ่ไป เจ้าขัดคออย่างใดกา ก็เสด็จปี้เล่นบ่ซื่อนี่เพคะ แหม พระธิดาจันทรังสีนี่นะ ก็เจ้าปี้กึ๊ดบ่ซื่อนี่เพคะ มีตี้ไหนพ่อง เล่นผิดแหวกประเพณี เล่นลักเอาลูกสาวเปิ้นหนี บาปก๋รรมเน่อเพคะ จะบาปก๋รรมจาใดล่ะ ก็ในเมื่อปี้เนี่ย ไปขอดีๆ แล้ว อุปราชอันเป๋นอ้ายของน้องหญิงบ่หื้อนี่ ไปขออย่างใดก็ดูถูกดูหมิ่นต่างๆ นานานี่ ก็ปี้ฮักน้องอะ ปี้อย่างใดปี้ก็ต้องเอาน้องไปหื้อได้ แต่ว่าเสด็จปี้ทำผิดผีนะเพคะ พระธิดาจันทรังสีนี่นะ ว่าเสด็จปี้ทำผิดผีนี่เพคะ ทำบ่ถูกประเพณี ลักลูกสาวเปิ้นหนี ถ้าเสด็จป้อเสด็จแม่ของหม่อมฉันฮู้ จะเยียะจาใดเพคะ เรือล่มในหนอง ทองบ่หนีไปไหน น้องหญิงเหย ถ้าจาใดปี้จะไปขอเมื่อลูน อ้อ บ่หื้อได้เสียหน้าเสียต๋า ต๋อนนี้จะขอลักเอานางไปก่อน นี่ ในเมื่อขอบ่ได้ แสบนักลักเสียเลย แสบนักลักเสียเลย อี้ลอ โอ้ ก็ยามนั้นก็ หมู่นี้เป๋นผีใจ้ก่อเพคะ บ่ใจ้เป๋นผี พรหมเสนาเนี่ยมีคาถาอาคมอันลึกล้ำ เป๋นสหายฮ่วมเดินทางกับปี้มา บ่ได้เป๋นผีเป๋นสาง ฉะนั้นเธออย่าไปอู้กับเขาอย่างอั้นนะ จะบาปจะก๋รรม อี้ลอ เธอจะไปอู้เน่อ มันจะเป๋นบาปเป๋นก๋รรมกับเธอนะ อ่ะ อันเฮาขอโต้ษเน่อ พรหมเสนา ไม่เป็นไรพระเจ้าค่ะ เพื่อพระธิดาคนเดียว หม่อมฉันทนได้ สีทนได้ เนาะ สีทนได้กะ เออ เนาะ เออ เนาะนะ ว่าไปคนเดียวอะเนาะ ยามนั้น พรหมเสนาเมื่อได้อู้กั๋นก็นอนพักอยู่ พักอยู่ก็เล่นมหรสพกั๋นนะ จัดมหรสพ 7 วัน 7 คืนนั่นละ จัดสมโภชพระธิดา ใผจ้างซอ ซอ ใผจ้างจ๊อย จ๊อย ใผจ้างฮ้องเพลง ฮ้อง เอล่า ลอ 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 เออ สะพ่องก็ฟ้อน พ่องก็เล่นก๋องสะบัดใจ๋ พ่องก็เล่นก๋องปู๋จา พ่องก็เล่นฟ้อนก๋องตึ้งนง ฟ้อนเล็บนั่นนะ ก๋องตึ้งนงเนาะ พ่องก็ฟ้อน ก็เล่นมหรสพกั๋น พ่องก็เอาหนังมาฉาย เอล่า ไปเจ้าไหนมา บริษัทน้ำกุ๊กตราหัวสิงห์ โอ้ บริษัทนี้ก็มีอยู่กั๋นนี่ น้ำกุ๊กตราหัวสิงห์นี่เนาะ ก็บ่อั้นก็ยาหวานชงน้ำเต้าทอง ซังห้งโลเล่งเต๊ นี่ลอ เออ ซังห้งโลเล่งเต๊ก็เอา อี่แม่ขอซื้อยาหน่อยอะ ซื้อยาหยัง อันน่ะ อันห้างบ่าโลโตเต๊น่ะ มันว่าบ่ถูกเนาะ เพราะว่าของซังห้งโลเล่งเต๊น่ะ มันว่าบ่ถูกเนี่ย อี่แม่ขอซื้อยานะ บ่าโลโตเต๊นะ เออ ดู บริษัทก๋าไก่ บีแอล หัว ก็มาดู ยาก๋าไก่ บีแอล หัว ยาปู่ตุ้ยหนวดว้อง ก็เอาหนังมาตวยเน่อ ปู่ตุ้ยหนวดว้อง ยาลุแหลก ปู่ตุ้ยหนวดว้อง กิ๋นแล้วนั่งแจ้น้ำท่าเดียว เออ ยาปู่ตุ้ยหนวดว้อง เออ ลุแหลก ปะทะ กิ๋นแล้วนั่งแจ้น้ำอาบมาบ เออ เนาะ โต้ ยาไทยมันลุแต๊นะ ยาปู่ตุ้ยหนวดว้องนี่ มันตึง เราบอกว่านั่งแจ้น้ำวันค่ำ เออ บริษัทนิวยอร์กเคมิคอลก็มา โต้ บริษัทโอสถสภาเต็กเฮงอยู่ก็มา เจ้าของโอเล่ โต้ เอา มากั๋นนักมากั๋นหนาลู่หอ เออ เนาะ เอาหนังมาฉายลอ เอาหนังมาฉายในป่านั่นนะ เอาหนังมาฉาย โอ้ ศรัทธาญาติโยมเหย ตึงหนัง 16 มิล ตึงหนัง 35 มิล หนัง 16 มิลนี่คนพากย์ คนขายยานั่นนะเป๋นคนพากย์ เออ อันนั้นเปิ้นว่าหนัง 16 มิล 16 มม. น่ะ เปิ้นว่าหนัง 16 มม. หนัง 16 มิล ถ้าเป๋นหนังเสียงในฟิล์มนี่หนัง 35 ม. 35 มิล โด้ เรื่องหยัง มือปืนดาบหัก อี้วะ โอ้โห มือปืนดาบหัก ปะ ไม่เป๋นใดแหะ หนังเรื่องมือปืนดาบหัก อี้นะแต๊ มีแถมเรื่องนึ่ง มึงดูกูไม่ฉาย ปู๊ด เขาก็ยังจะปากั๋นผ่ออยู่นะ ศรัทธาญาติโยม จื้อหนังเปิ้นมี จื้อหนังเปิ้นมี ยังเข้าใจ๋ได้นะ มึงดูกูไม่ฉาย เขาก็จะผ่ออยู่ หือ เอาหือน่ะ เฮ้อ อดใค่หัวบ่ได้หอ ศรัทธาญาติโยมเหย น่ะ เขาก็จะปากั๋นผ่ออยู่อะ หนังฉายโต้รุ่ง วันละห้าเรื่อง วันละห้าเรื่อง ตะวันออกเมื่อใด ย้างเมื่ออั้น ปุทโธธัมโมสังโฆ เขาไปผ่อหนังโต้รุ่งเนาะ ก็เดียวว่าหยังอี้ หนังโต้รุ่ง เป๋นหนังสายคืนฮุ่งเต๊าแจ้ง เฮ้อ เปิ้นว่าหนังโต้รุ่งนี่ลอ ใค่ผ่ออะ มันเป๋นจะใดหนังโต้รุ่ง โปดโธ หนังฉายคืนฮุ่งเต๊าแจ้ง ตะวันออกยังฉายอยู่ เออ บ่าเดี่ยวนี้หาผ่อบ่มีแล้วเน่อ หนังก๋างแปลง หนังโต้รุ่งนี่นะ บ่มีละ แต่ก่อนนี่ไปผ่อหนังก๋างแปลงเนาะ หนังโต้รุ่ง บริษัทบวดหาย ยาหัวยาวนะ ยาแก้ปวดหัวสูงนะ ยาหัวยาว ของเยาวราชกา อะหยังกานี่ โอ้ แต่ก่อนนี่ม่วน ผ่อหนังขายยากับหนังโฮงก็ไปเจ้าตี้ป้อพูนทวี เออ หนังโฮง ป้อพูนทวีภาพยนตร์จ๋อมตอง ใค่ได้หนังเรื่องหยังไปเอามา ไปเจ้าเปิ้นมา โอ้ ม่วนแน่ เขาก็ไปเจ้าหนังตวยหยังตวยเนาะ เอามาฉาย เปื้อต้อนฮับพระธิดาจันทรังสี แน่ อาตมาเอามาผสมประสานกั๋นนะ ศรัทธาญาติโยมแน่ อาตมาเก็บเอาเล็กเก็บเอาน้อยมาผสมประสานกั๋น หื้อมันเข้าเป๋นเรื่องเดียวกั๋นเนาะ ศรัทธาญาติโยมจะไปกึ๊ด โอ้ อย่างใดเนี่ยฮะ เล่าธรรมยังบ่เล่าแต๊ๆ ใจ๋เย็นๆ ก่ะฮะ คนเล่าเปิ้นยังเล่าได้ เออ อ้าว อาตมาจะฮ้างไว้เต้าอี้ก่อนเนาะ สำหรับธรรมนะ ก็เดี๋ยวชั่วโมงตี้สอง ก้อยมาปะกั๋นในช่วงตี้สองก่อน ฮะ คนเล่าอิด คนเล่าอิด ศรัทธาญาติโยมเหย อ้าว ข่าวสารงานบุญสักหน่อย ตี้วัดอาตมาภาพ จะมีงานกฐินสามัคคี วันตี้ 26 พฤศจิกายน 2566 เน่อ นี่ก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ วันตี้ 26 พฤศจิกายน วันตี้ 27 เป๋นวันเดือนยี่เป็งเน่อ วันตี้ 27 เป๋นวันเดือนยี่เป็ง แล้วก็วันตี้ 26 เป๋นวันห่อวันดา ตี้วัดอาตมาภาพก็มีงานกฐิน กฐินสามัคคี ศรัทธาหลายบ้านหลายจองเปิ้นจะมาตอดกฐินสามัคคี ฉะนั้นก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ในวันตี้ 26 พฤศจิกาเนาะ แล้วก็ประเพณีสรงน้ำพระธาตุ วัดอาตมาเปลี่ยนแปลง ลงมติก๋านประชุมกั๋นวันนั้น ทุกปี๋นั้นอาตมาแล้วก็ศรัทธาตังหลาย ได้จัดงานประเพณีสรงน้ำพระธาตุในวันตี้ 15-16 เมษา ซึ่งตรงกับวันพญาวันแล้วก็วันปากปี๋ เป๋นวันปี๋ใหม่วันสงกรานต์ แต่ว่าเจ้าอาวาส ต้านเจ้าอาวาส แล้วก็ตลอดจ๋นเถิงอาตมาภาพ แล้วก็ศรัทธาป้อกำนัน ศรัทธาป้อล่ามป้ออาจ๋ารย์ ศรัทธาปี้น้องจาวบ้านสันเหมือง ก็มาปึกษาหารือกั๋นว่า โอ้ มันอิดเฮาเฮ้ย เออ อิด อิดหลายอย่าง อิดหลายอัน อิดตี้ว่านั่นมันกวมปี๋ใหม่ แล้วก็ครูบาอาจ๋ารย์เปิ้นก็บ่ว่างตวย มันบ่สะดวกหลายอย่าง ศรัทธาเปิ้นจะมาดำหัวกา หยังกามันก็บ่สะดวกสบาย ฉะนั้นในตี้ประชุมจาวบ้านตี้ได้ประชุมกั๋นในวันเดือนเป็งตี้ผ่านมานั้นก็ลงมติกั๋นว่า ปี๋ 2567 จะเปลี่ยนจาก 15-16 เมษา เป๋นวันตี้ 1 เมษายน 2567 เป๋นวันนี้ บ่าเดี่ยวนี้ก็ตกลงกั๋นแล้วว่า จะเริ่มประเพณีขึ้น จะจัดประเพณีขึ้นในระหว่างวันตี้ 31 มีนาคม 2567 แล้วก็งานประเพณีวันห้างหลวงคือวันตี้ 1 เมษายน 2567 อ่ะ ก่อนปี๋ใหม่ไป 12 วันเนาะ ก่อนปี๋ใหม่ไป 12 วัน ฉะนั้นอาตมาภาพก็แจ้งกับศรัทธาญาติโยมว่างานประเพณีว่าอาตมาเลื่อนลง เลื่อนขึ้นมาเนาะ จาก 15 16 ก๋ายเป๋นวันตี้ 31 มีนา แล้วก็ 1 เมษา แล้วก็จะจัดทุกปี๋ไป 31 มีนา แล้วก็ 1 เมษา ตลอดไปเนาะ อันนี้ก็ปี๋หน้าก็ศรัทธาญาติโยมตี้เปิ้นบ่ได้มาเอี่ยวสักปี๋ เพราะว่ามันติดกับปี๋ใหม่ก็ จะได้ปากั๋นไปเอี่ยวละเนาะ เออ จะได้ปากั๋นไปเอี่ยวละ ในวันตี้ 31 มีนาคม 2567 แล้วก็วันตี้ 1 เมษายน 2567 ตี้วัดอาตมาภาพเนาะ จะมีงานประเพณีสรงน้ำพระธาตุ พระธาตุเจดีย์พบโชคบุญทวีศรีสันเหมือง หรือว่าพระธาตุเจดีย์ศรีสันเหมือง อันนี้ก็เจิญจวนคณะศรัทธาญาติโยม อันนี้ยังก๋ายอยู่นะ อันนี้บอกศรัทธาญาติโยมไปก่อน เอาละ ช่วงแรกอาตมาภาพมาเวรถ แป๋ว่าหมดเวลา กำเดียวศรัทธาญาติโยมฟั่งไปไหนเต๊อะเนาะ ธรรมก็เล่าบ่จบเต๊อะนะ กำเดียวก็มาเล่าต่อกั๋นไปแถมช่วงนึ่งเนาะ จะไปฟั่งปิดวิทยุ จะไปฟั่งหมุนคลื่นหนีไปไหนเต๊อะเนาะ รอกำเดียว เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกั กัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟืนไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟืนไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ศรัทธาญาติโยมสาธุชนตังหลาย ก็ได้พักเปลี่ยนผู้อุปถัมภ์รายก๋าน เปลี่ยนรายก๋านสักกำนึ่ง พักเหียกำ อาตมาก็เตียวไปเตียวมาต๋ำนี้เหียกำ ยืดเส้นยืดสาย นั่งกับตี้ก็ปวด เฮ้ย ศรัทธาญาติโยมเหย นั่งกับตี้ก็ปวดแข้งปวดขา ก็เลยพักฉันน้ำเหียกำ แล้วก็เตียวไปต๋ำนี้เหียรอบนึ่ง เตียวในห้องส่งนี่เหียรอบนึ่ง แต่ก่อนนี่เฮานั่งเฉยๆ ได้นะ บ่าเดี่ยวนี้เฮานั่งเฉยๆ ปวดแข้งปวดขา บ่ม่วนบ่งาน สังขารปี๋นี้แย่กว่ากู้ปี๋ สังขารของอาตมาปี๋นี้นะ แย่ ซุปเปอร์แย่เลย ศรัทธาญาติโยมเหย แต่ก็มาได้อยู่นะ มาได้อยู่ เอาจ๋นมาบ่ลุกปู้นนะ ลากเลยลากเตยเมื่อใดเมื่ออั้นนะ ศรัทธาญาติโยมว่า ลากเลยลากเตย แข้งขาไปบ่ลุกนั่นนะ เถิงจะได้เลิกจัดรายก๋านเนาะ อาตมาว่าแหม 5 ปี๋นะ 5 ปี๋นี่อายุอาตมา 60 ปอดีอะ เสี้ยงอายุ 60 อาตมาก็คงจะเกษียณละ คงจะวางไมค์ละ มันอดเอาแหม 4 ปี๋ป๋าย 5 ปี๋ก็บ่เถิง 4 ปี๋ป๋าย ถ้าเปิ้นบ่ไล่ออกเหียก่อนนะ เปิ้นบ่ไล่ออกเหียก่อน หรือว่าเออรี่ตั๋วเก่าเหียก่อนนี่นะ อาตมาก็อดใจ๋ว่า ตั้งใจ๋ว่าจะอยู่หื้อมันเถิง 60 เอา 60 แล้วก็ตั๋วใผตั๋วมัน บ่แน่เน่อ ปี๋หน้านี่วิทยุดิจิตอลจะมา ปี๋หน้านี่วิทยุดิจิตอลจะมา ถ้าว่าวิทยุดิจิตอลมา จัดออนไลน์ ก็ถ้าจะได้เอวังเหียปี๋หน้านะก้าเนาะ ถ้าจะได้เอวังเหียปี๋หน้าละกำหูนี้ ถ้าผ่อเน่อ 2567 นี่นะ ถ้าเกิดว่าวิทยุออนไลน์มา เปิ้นหื้อใจ๊ดิจิตอล เฮาบ่จ้างหยังลอ คอมก็บ่จ้าง หยังก็บ่จ้าง ก็ถ้าจะได้เอวังเหียเพียงนั้นน่ะเนาะ นะ ผ่อไปก่อนเน่อ ผ่อไปก่อน ศรัทธาญาติโยม อันลูกเณรจะไปอู้อาไก่แม่บ่ม่วนนะ เอา อันนี้เปิ้นตึงแน่นอนแล้วว่าเปิ้นจะมีอะแม่เหย ถ้าเกิดมันมีแต๊ๆ เนี่ย อี่แม่เขาก็ต้องทำใจ๋ เปิ้นบอกไว้ตั้งปี๋แล้วละลอ เอียะ ว่าเปิ้นจะมีวิทยุออนไลน์ จะมีวิทยุแบบระบบดิจิตอลขึ้นมา ถ้ามันมีอย่างอี้ก็อาตมาก็จบลงตรงนั้น เออ จบลงตรงนั้นน่ะเนาะ อ่ะ ผ่อกั๋นไปก่อนเน่อ ผ่อกั๋นไปก่อน ถ้าว่าวิทยุยังมั่นคงอย่างอี้ก็บ่ถูกไล่ออก บ่เออร์ลี่ตั๋วเก่าก็ 5 ปี๋ 4 ปี๋เกิ่งอี้เต๊อะ อ่ะ 4 ปี๋เกิ่ง อาตมาก็ว่าจะลา 4 ปี๋เกิ่งนะ เมื่อ 60 ถ้าอายุ 60 ไปแล้วนี่มันก็อย่างว่านะ ศรัทธาญาติโยมเหย บ่าเดี่ยวนี้ 50 ป๋ายนี่มันก็โคะคะนะโมไปแล้วนะ เออ โคะคะนะโมไปนักแก่ละ บ่จ้างจะว่าเนาะ อันนี้ก็ถ้าผ่อกั๋นไปก่อนเน่อ อ้าว อาตมาก็เล่าธรรมต่อเนาะ เมื่อเขาเล่นมหรสพ 7 วัน 7 คืนแล้ว รำวงก็จ่ายไปละ อี่เกก็จ่ายไป ดนตรีก็จ่ายไป หนังก็จ่ายไป เออ ปายบ่ปอหนังยังหื้อแปะยาแถม 3 เดือนก่อน ศรัทธาญาติโยม 3 เดือนมาเก็บแน่วะ 3 เดือนมาเก็บแน่วะ เออ เออ บ่ฮู้ไหนเน่อ ยาแปะนี่นะเนาะ เออ แต่ก่อนมีลอ ฉายหนังยาแปะเนาะ ถ้าคืนสุดท้ายมา ใผจะแปะยามา 3 เดือนจะมาเก็บเอา เออ เมื่อไปกั๋นหมดละ ดนตรีก็ไปละ ลิเกก็ไปละ รำวงก็ไปละ ภาพผนังก็ไปละ เขาก็ปากั๋นแห่เอาพระธิดาจันทรังสีจากป่า โด แห่กั๋นมา โอ้ ศรัทธาญาติโยมเหย ปกตินั้นจะจากป่ามาเป๋นเวลา 3 เดือนก่อเน่อ แต่ว่าพระอินทร์ก็ย่อหนตางหื้อ เหลือเวลาแค่ 7 วัน ก็ไปเถิงราชเมือง ไปเถิงราชวังแสงคำ ดู เมื่อไปเถิงเมืองแสงคำนั้น พระเจ้าสุวรรณเนตร เสด็จปู่ นางปทุมมาบัวแสง เสด็จย่า เออ แล้วก็นางแสงคำ ซึ่งเป๋นเสด็จแม่ของเจ้าสุริยคราช ได้หันก็ปากั๋น โอ้ อ่ะ หลานอี่ปู่ หลานอี่ย่าย่า เนี่ย บ่ใจ้ใย เออ ลูกเฮาย่า แน่ นางแสงคำ ก็มึงจะไปปากอี่น้อย อี่น้อ พระเจ้าสุวรรณเนตรว่านะ มึงจะไปปากอี่น้อย โห บ่ปากจะใด ก็ลูกเจ้าลูกอี่ป้อ เออ แต๊อี่เฮย ว่า ก็ต้อนฮับกั๋น เสียงหมู่จาวบ้านจาวเมืองก็ปากั๋นโบกธงโบกมือ พระธิดาทรงพระเจริญ พระธิดาทรงพระเจริญ ว่า ส่งเสียงชัยโยโห่ฮ้องกั๋น เสียงสนั่นก้องไปมา เนาะ เสียงสนั่นก้องไปมา โอ้ ศรัทธาญาติโยม ในครั้งนั้นก็มีก๋านจัดงานขึ้นแถมครั้งนึ่งในเมืองนะ อ๋อ ในเมืองก็จัดงาน บ่าล่างว่าไอ้หมู่เก่า ไอ้หมู่ตี้ไปเล่นในป่านะแก เนาะ ไอ้หมู่เนี่ยก็ปิ๊กมาเล่นในเมืองแถมอะ เออ บ่ฮู้อะเนาะ ก็ยังมีหนังลิเกรำวง ดนตรี ไอ้หมู่ตะกี้นะกั๋นเนี่ย เออ ไอ้หมู่ตะกี้ตี้เฮาว่าตะกี้กั๋นเนี่ย หมู่นี้ปิ๊กมาในเมืองแถม มาเล่นกั๋นแถม เออ ไอ้หมู่บ่ไล่บ่เลิกแต๊โลดเนี่ยแต๊ เออ สุมาเน่อ หมู่บ่ไล่บ่เลิกแต๊ลูก อ่ะ ทีนี้ก็ปรากฏว่า พระเจ้าสุวรรณเนตรก็อภิเษกสมรสนะ อภิเษกมงคล หื้อแด่พระเจ้าสุริยคราชกับพระธิดาจันทรังสี ก็ได้อภิเษกสมรส ได้เป๋นอัครมเหสีของพระเจ้าสุริยคราชสืบต่อไป โอ้ ศรัทธาญาติโยม มาเถิงตั๊ดนี้ เอ ธรรมมันจบปอดี ศรัทธาญาติโยมเหย อาตมาก็ว่ามันยาวอะ หันว่าธรรมเหลือก้อมเดียว อาตมาก็บ่ผ่อ เมาเหล้าม่วนไปเนาะ เป๋นว่ามันมาเหลือก้อมเดียว คอกล็อก เล่าไปเล่ามาจบไปเหียละ บ่ต้องเสียใจ๋ บ่ต้องเสียใจ๋ วันอังคารหน้าก่อนเนาะ วันอังคารหน้าก้อยมาฟังกั๋นต่อเนาะ ยังเหลือแหมกี่ผูกแน่ เหลือแหมสี่ผูกก่อนเน่อ บ่าเดี่ยวนี้ก็จบไปละเก้าผูกแล้วนะ ศรัทธาญาติโยม ส่วนว่าตังในเมืองพาราณสีปุ้นจะวุ่นวายอย่างใด อังคารหน้าก่อนเน่อ อังคารหน้าก่อนเน่อ อังคารหน้าอาตมาก็จะมาเล่าหื้อศรัทธาญาติโยมได้ฟังแถม อังคารนี้อาตมาก็หันว่าธรรมมันจบแล้วก็มันมีอย่างเล่าละ ขอผลบุญ เดี๋ยวก่อนเน่อ อาตมาก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมในครั้งนี้ แม้นว่าศรัทธาญาติโยมจะตานไว้ภายภาคหน้า ตานกับต๋นตั๋ว ตานไปหาญาติตังหลาย เตวบุตรเตวดา ทุกหมู่เหล่า จ๋นไปเถิงพวกตี้บ่มีญาติ บ่มีญาติปี้น้อง บ่มีใผกิ๋นใผตานหื้อ ยังตุ๊กขเวทนาในอบายภูมิ ขอบุญตี้ศรัทธาญาติโยมเนี่ย ได้ตานมานี้ก็แผ่บุญหื้อกับเขา หื้อเขาได้ฮับผลบุญกุศล อย่างน้อยก็บรรเทาความตุ๊กข์ บรรเทาความตุ๊กข์หื้อแก่เขาเหล่านั้น หนักก็ขอหื้อมันเป๋นเบา เบาก็ขอหื้อมันเป๋นบาง บางก็ขอหื้อเป๋นจ๋าง จ๋างก็ขอหื้อกลับหาย หื้อเขาได้ขึ้นสวงสวรรค์จั๊นฟ้าเหมือนกั๋นจุ๊ผู้จุ๊คน อนุโมทนากับทุกท่านตี้ได้เป๋นเจ้าภาพก๋านเตสน์ในวันนี้ ขอหื้อทุกท่านนั้นมีความสุขความเจริญ มุ่งมาดปรารถนาสิ่งไหนขอสมความมาดปรารถนาจุ๊อย่างจุ๊ประก๋านเน่อ จัตตาโร ธัมมา วัฑฒันติ บ่ใจ้ เอาแล้ว ลงธรรมก็บ่ลง จะปั่นปอนว่าศรัทธาญาติโยมเหย หัวเฮานี่แต๊ นิฏฐิตัง ขีณาสหัง วรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา สุริยคราสกุมารผูกตี้เก้า ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาก็ได้เล่าธรรมจบลงไปเน่อ บ่าเดี่ยวนี้นั่งอยู่คนเดียว เจเจก็ล่นไปตางใดบ่ฮู้ บอกว่าขอธุระก่อนเน่อว่า ล่นไปตางใดละเฮาไว้คนเดียว เอาล่ะ เมื่อมีใผ ก่อนตี้ศรัทธาจะฮับปอน เฮาจะสุมาแก้วตังสาม ต๋ามแบบเบ้าประเพณีช่วงของก๋างพรรษาก่อนเนาะ ป้อ ก่อนตี้เปิ้นจะเลิกจะลาวัด ก่อนตี้จะได้ฮับปอน ป้ออาจ๋ารย์ก็จะได้สุมาขันแก้วตังสาม เปื้อบ่หื้อศรัทธาญาติโยมได้เป๋นบาปเป๋นก๋รรม บ่หื้อศรัทธาได้เป๋นบาปเป๋นก๋รรมอันใด ได้กิ๋นก่อนตานลูน ได้ข้ามตี้ต่ำย่ำตี้สูง อย่างใดอย่างใด ป้ออาจ๋ารย์เปิ้นจะสุมาโคตาน อาตมาก็ขอเป๋นตั๋วแตนของป้ออาจ๋ารย์ ได้นำศรัทธาญาติโยมได้สุมาโคตาน สุมาขันแก้วตังสาม บ่ใจ้สุมาโคตาน สุมาขันแก้วตังสาม เปื้อบ่หื้อศรัทธาญาติโยมได้เป๋นบาปเป๋นก๋รรมเน่อ เอาป้อล่ามมา เยิงขัน ป้อล่ามเยิงขันเน่อ ญาติโยมพนมมือเน่อ โย สันนิสิโน วะระโพธิมูเล มะรังสาเสนัง มะหันติง วิจโย สัมโพธิมะกัญจิง วะ อนันตัญญารโณ โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแต่พระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน และพระแก้วเจ้าตังห้าจ๋ำพวก หมายมีสรีสัพพัญญู พระพุทธเจ้าต๋นเป๋นเก๊าเป๋นประธาน แก้วตังสามจุแห่งจุตี้ นบน้อมกลี้ปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง คุณพระวิหารังมี 80,000 ยก ยอยื่น 4,000 ดวง นบปันปวงกับตังพระบาทพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลายจักขอสุมาลาโต้ษ จุ่งขอผายโผดคุณนา บัดนี้หมายมีมูลศรัทธาผู้ข้าตังหลายก็มา หื้อตานฮักษาศีลเมตตาภาวนา และฟังธรรมเตสนา ก็เป๋นก๋านบัวระมวลดีเลิศแล้ว ก็ว่าจักขออำลากาดแก้วคืนสู่เคหา จึงมีมธุบุปผาบานดวงดอกเข้าตอกพร้อมและเตียนงาม ปันเป๋นสามโกฏฐากปัทมวิภาคในเบื้องต้นหัวตี้ ผู้ข้าจักขอสุมายังพระมุนีผายโผด จุ่งอดโต้ษโตสา ส่วนทุติยาวิภาคโกฏฐากอันถ้วนสอง ผู้ข้าตังหลายป๋องแต่งไว้ เปื้อยกยอหื้อทูลต๋าม เปื้อจักมาขอสุมา ยังพระธรรมอันหอมหื่นอันได้ 84,000 ขันธ์ ส่วนตติยกัณฑ์วิภาคโกฏฐากอันถ้วนสาม ผู้ข้าจักขอสุมายังพระสังฆะ ผู้มีศีลวิริยะงามบ่เศร้า คือพระสังฆะเจ้ามากมีมวลนะ ลางเตื้อหันบางเตื้อผู้ข้าหากได้ผิดผวนด้วยก๋ายะ วจีมโนหมิ่นสัน มีใจ๋บ่เตี้ยงมั่น กึ๊ดสอดดันผิดไป หลอนว่าได้หลงใหล บ่ตันได้สังเกต ได้ลาละเมิดยามเดียว ยามเมื่อนั่งยืนเตียวคู่เหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม หลอนว่าได้ยุบก๋ำบีบนวด ยามเมื่อเจ็บปวดก๋ายา เกสาโลมาละหล่น ได้กล่าวกำปากป๊นเสียงดัง ก็หากกั๋วเป๋นวจีกรรมกำปาก หลอนว่าได้กล่าวกำหยาบจ๊าหนอเลวไหล บางเตื้อได้จามไออะฮืออะแฮม จามไออะฮืออะแฮม โขกโขกขากขาก บ้วนน้ำหมากขากน้ำลาย ได้ข้ามก๋ายยกย่ำขึ้นตี้ต่ำและเตียวตี้สูง ด้วยอิริยาบถะตังสี่อันบ่ฮู้แจ้งถี่เหลือประมาณ บางเตื้อได้ เดี๋ยวเน่อ บ่ฮู้แจ้งถี่เหลือประมาณนะ บางเตื้อได้นั่งยืนนอนเตียวเหลือพระวิหารและข่วงแก้ว อันบ่ตันได้เพียวกวาดแล้วลวดลาหนี ผู้ข้าตังหลายก็กั๋วมันจักบ่ดีไปไปนา ผู้ข้าตังหลายก็จักปากั๋นขอสุมา ลางเตื้อได้มีใจ๋อาลัยหาปางปาด มีใจ๋กึ๊ดเติงหาฆราวาสเกหา หลอนได้ฟู่จ๋าอู้อ่วนกำเล่นม่วนกวนธรรม ขออย่าเป๋นกะวิวจีกรรมกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่และอมเมียงหมาก ถมน้ำลายบากตำลงในเขตโขงอันวิเศษ ก็นับว่าเป๋นเหตุประมาตา หลอนว่าได้ฟู่จ๋าล่ายเล่นใจ๋ ตื่นเต้นก๋างประชุมชน ยามเมื่อใดกระตำกุศลบุญใหญ่ ก๋ายะวจีมโนไปบ่ตันหอม มีใจ๋จิตใจ๋จรแตกตื่น ได้เอาเรื่องอื่นๆ มาอู้กั๋น เสียงเนืองนั้นก้าแก่น อันว่ามันบ่ถูกแม่นกองธรรม ก็ขออย่าหื้อได้เป๋นโตสนากรรม โต้ษใหญ่ไปไขว่ขวางมรรคกาตาง นิวรณ์วางโต้ษตอง ขอกลับก๋ายแห่งห้องอโหสิกรรม ขออย่าหื้อเป๋นนิวรณ์ธรรมไปไปนา อันจักขึ้นสู่จั๊นฟ้าและอมตะมหาเนรปาน ผู้ข้าตังหลาย จะขอก้มเกล้ากราบสุมา ขอสุมาพระพุทธพระธรรมพระสังฆเจ้า ผู้ข้าตังหลายนี้เล่า ขอก้มเกล้ากราบสุมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจจโตสัง อสัญจิจจโตสัง อตีตโตสัง ปัจจุปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุโน สาธุ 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 อิดนะ ว่าได้ป้อหนานอิดก่อ ป้อหนานฮัดใหม่เน่อ ปู่จ๋ารย์ฮัดใหม่ เหมือนไก่ฮัดขัน ผิดไปตางใดก็สุมาอภัยเน่อ ป้อหนานเตื้อก็ คิดว่าผิดไปพ่องเนาะ เนาะ อภัยหื้อป้อจ๋ารย์เน่อ มันเป๋นปู่โจ๋ร มันบ่ใจ้ปู่จ๋ารย์เนาะ อภัยหื้อปู่โจ๋รกำเน่อ นะ อ้าว ศรัทธาญาติโยม แม่เพนมา ป้อสมศักดิ์ แม่ศรีเพน มาเน่อ มาเน่อ มาเกณฑ์เลย โอ้ เจ๊กะ เอ้า อันนี้บ่าเขือยาวมาแหมละ อันนี้ยังบ่าถั่ว เอาคั่วก็เหมาะเน่อ เอาต๋ำก็เหมาะเน่อ โด มีตึงบ่านาว มีตึงยอดบ่าขาม เอาวันพูกก่อนเน่อ บอกหมอกของมันเหมาะ พูกก่อนเน่อ จะบอกหมอกของมัน ต๋ำบ่าถั่วเหมาะๆ สักกำเนาะ นะ เอาอันนั้นอย่างนะ กล้วยขาว ปะโถ กล้วยขาวหน่วยแต๊หน่วยว่าแต๊ เปิ้นเอามาตาน โอ้ เอา มา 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 ศรัทธาญาติโยมเหย มาเน่อ มาเกณฑ์เลย แล้วก็ป้อเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล บ้านเวียงหนองล่อง เปิ้นก็ว่าขอหื้อโรคาอาพาธแห่งต๋นตั๋วป้อน้อยเจิญ หื้อรำงับกับหายไปเน่อ สาธุ หื้อหายโวยๆ เน่อป้อน้อยเน่อ ป้อน้อยเจิญ แม่จันนวล กันทมูล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล เอ๊ะ นามสกุลต้านหัวหน้าเนาะ นามสกุลป้อครูสว่าง กันทมูล นามสกุลต้านหัวหน้าสถานี 91 เมกะเฮิรตซ์ของเฮา อดีตหัวหน้าสถานีวิทยุ 91.0 แล้วก็ใผแถมมา ใผแถมมา เดี๋ยวก่อนเน่อ กึ๊ดใจ๋จะบ่ออกกำละ เดี๋ยวก่อนเน่อ ใผก็เป๋นเจ้าภาพตะกี้ แม่เพน แม่เพนมีละนะ เปิ้นเกณฑ์ละ ป้อน้อยเจิญ แม่จันนวลมาละ ปี้สาว โยมปี้จันทร ป่ามี บลม. บ้านเหล่าเมียว เนาะ สุมาเน่อโยมปี้ ปะ วันนี้นี่มันโคตรบาลังก์ตันแต๊ๆ นะ มาอยู่ตวยเจเจ ซ้ำได้หลายมันน่ะเมาะ ตั้งใจ๋ว่าจะว่ากำเดียว มันเป๋นกำเดียวละ ศรัทธาญาติโยมเหย มันซ้ำมาเป๋นหลายอันน่ะเมาะ อ้าว เกณฑ์ละบ่ มาเลย มาเลย โยมปี้ อันนี้ของตุ๊ปี้จอม ตุ๊ปี้จอมนี่ไว้ต่างหาก ป้ออุ๊ยวง แม่คำน้อย ป้อวสันต์ นายอภิเดช แม่สายยุทธ แล้วก็ตานไปหาญาติตังหลาย แถมนับคณนาบ่ได้เน่อ อี่ปี้นะ เอามา อันนี้สังฆตาน อันนี้ของตุ๊ปี้จอม พระนพดล นันทสาโร ของตุ๊เจ้า ของตุ๊เจ้าเปิ้นต้องฮับต่างหากของเปิ้นเนาะ อันละ ฮู้เผียปุ้นกั๋นนะ เอาละบ่ ศรัทธาญาติโยม วิทยุจะดับกำนึ่งเน่อ ขอศรัทธาญาติโยมได้สงบจิตสงบใจ๋สักกำเดียวเนาะ สงบจิตสงบใจ๋หมอก จ๊างพับหู งูแลบลิ้น วิทยุดับ จะไปตกใจ๋เน่อ ขอศรัทธาญาติโยมสงบจิตสงบใจ๋กำเดียว เจริญปอน สาธุ ขออนุโมทนา พอสมควรแก่กาลเวลา ศรัทธาญาติโยมตั้งจิตตั้งใจ๋เน่อ ฮับปอนลำดับต่อไปเนาะ เอวัง โหนตุ สัมปติจฉามิ อิมินา มัทธุปุพพาราชะตานัง ตายะวัตถุ นานาตานัง กัปปิยะภัณฑะตานัง สะเพ สาธารณะ สัพพะโรกิยะโลกุตตะระ สัพพะสัมปะตินัง ยาวะนิพพานะปัจจโย โหนตุ โน นิจจัง ดีและอาจจะในวันนี้ก็หากว่าเป๋นวันดี สรีสุภมังกาละอันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลายบัดนี้ ก็ยังเป๋นฤดูกาล เป๋นกาลวันกตัญญู ช่วงของเดือน 12 ตานหาผีต๋ายเก่าเน่าเมินก็ยังมาจุจอดรอดเติงตัน ยังว่าศรัทธาตังหลายก็บ่ละเสียยังจาฮีตอดีตประเพณี บัดนี้หมายมีเจ้าเหง้ามูลราชศรัทธาจุผู้จุคนต่างต๋นก็ต่างเป๋นเก๊า พร้อมไปด้วยลูกเต้าเหล่าหลานก็ได้ปากั๋นสรงของขวัญ ตกแต่งพร้อมนำมายังจตุปัจจัยไตยตานมูลฝูงนี้เปื้อจะมาปู๋จาพระสัทธรรมเตสนา สุริยคาสกุมารผูกตี้เก้า นิมนต์ต๋นตั๋วอาตมาภาพมาเตสน์เตสนามาเล่าธรรมหื้อกับศรัทธาญาติโยมได้ฟัง ก็เป๋นก๋านบัวระมวลปริปูรณังแล้ว และก็ลวดสุมาแก้วตังสามในกาละวันนี้ก็สำเร็จก๋านไปแล้ว เปื้อจักมาอุทิศนาบุญส่วนกุศลมูลฝูงนี้สำหรับนึ่ง หมายมีมูลราชศรัทธา ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย พร้อมไปด้วยนายอเนก นางจินตนาพร น้องไปฝน ชัยกาวิน ก็จักตานมวลฝูงนี้ จักตานธรรมผูกนี้ไปหาดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ ป้อศรี แม่สอน ขาวเตี้ย ป้ออุ๊ยเกี้ยว แม่อุ๊ยอิน เชื้อวงศ์ ป้ออุ๊ยสุข แม่อุ๊ยทา จินาอิ แล้วก็ยังจักตานไปหายังป้อสอนชัย ป้ออุ๊ยคำ แม่อุ๊ยทา นายภาสกร ชัยกาวิน ตี้ได้ล่วงลับดับขันธ์ไปนั้น จุ่งจักมีแถมปู้นแถมส่วนนึ่ง หมายมีมูลราชศรัทธา ป้อน้อยเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล ก็จักตานไปหาฝูงญาติกาตังหลาย ตี้ต้านได้ระลึกกึ๊ดเถิงไป ขอได้มาฮับผลาบุญส่วนกุศลมูลฝูงนี้ ขอแถมสำหรับนึ่ง หมายมีโยมปี้จันทร ป๋ามี บ้านเหล่าเมียว ตำบลวังผาง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็จักตานเข้าของมวลฝูงนี้ สำหรับนึ่งจักตานไปหาป้ออุ๊ยวงศ์ แม่อุ๊ยคำน้อย ป๋ามี ผู้ล่วงลับดับขันธ์ไปแล้ว ก็ยังจะตานไปหา ถวายเถิงพระนพดล นันทสาโร ผู้มรณภาพไป หรือว่าตุ๊ปี้จอม และยังบ่เต้าแต่นั้น ยังจักตานไปหาป้อวสันต์ มีภาค และนายอภิเดช มีภาค แล้วตานไปหาแม่สายยุทธ มีภาค แล้วตานไปหาญาติกาตังหลายตี้ได้ล่วงลับดับขันธ์ไป ยังบ่เต้าแต่นั้น ส่วนนึ่งก็จักตานไว้กับต๋นตั๋ว ตานไว้ภายภาคหน้า ตานไปหาป้อเกิดแม่เกิด ปู่แถนย่าแถน เจ้ากรรมนายเวร นั้นจุ่งจักมี ยังบ่เต้าแต่นั้น ส่วนนึ่งจักตานไปหารุกขาเตวดา อันว่าเตวดาฮักษายังต้นไม้ทุกสถานตี้ ปัพพตาเตวดา อันว่าเตวดาฮักษาห้อมห้วยภูดอย อากาสะเตวดา อันว่าเตวดาหมู่ฮักษาไปบนหนอากาศ มเหสีขาเจ้าเตวดา อันว่าเตวดาเหล่านางฟ้านางสวรรค์ จุ๊ต๋นจุ๊องค์ พญาอินทร์ พญาพรหม พญายมราช ต๋นจ๋ำบุญและจ๋ำบาป ต๋นจ๋ำน้ำหยาดไหมตาน เต๊าจตุโลกปลาตังสี่ นางนาคไทยธรณีสรี คุตอามาตย์ คุดนาคน้ำปรมัยไอสวน ป้อเสื้อวัดเสื้อวา วัดปากตางเจริญเฮานี่ก็ดี ป้อบ้านป้อเมืองเฮาก็ดี ตลอดจ๋นเถิงทุกต้านตี้บ่มีญาติบ่มีปี้น้องตี้จักกิ๋นจักตานหื้อ ก็ขอผลาบุญส่วนกุศล จงมวลฝูงนี้จงไปรอดไปเถิงแก่เขาเจ้าตังหลาย ไปรอดเมื่อเจ๊าหื้อเป๋นข้าวงาย ไปรอดเมื่อขวายกับก๋าย ไปเป๋นแผ่นเสื้อและแผ่นผ้า หลอนว่าไปรอดเมื่อค่ำเมื่อลุนปูนล่า ขอหื้อได้ไปเป๋นข้าวติ๊บน้ำติ๊บสิบประก๋าน หื้อไปเป๋นเครื่องงาอลังก๋านไปจุเยื่องจุประก๋าน แล้วก็ขอแผ่ผายนาบุญส่วนกุศล ขอหื้อต้านตังหลายนั้นคายออก คายเอาต๋นตั๋วออกจากตี้ยาก หื้อได้พรากเสียจากตี้ตุ๊กข์ หื้อได้เมือสู่สรวงสวรรค์จั๊นฟ้าวิมานคำ หื้อดีอยู่ผาสาท 15 โยชน์ ปรากฏต่อหน้าตันต๋าบุญสมภารเขาเจ้าได้เถิง ได้แก่กล้าได้เถิงอมตะมหาเนรปาน เป๋นตี้มั่นตี้หมาย และแผ่ผายนาบุญส่วนกุศลหื้อยัง เจ้าเหง้ามูลศรัทธาลูกเต้าเหล่าหลานตี้ได้บำเพ็ญตานในวันนี้ ขอหื้อไปรอดไปเถิงยัง ขอหื้อเขาเจ้าตังหลายตี้อยู่ตางนี้หื้อได้อยู่ดีมีสุข ป๊นจากอุปัทวะกังวล อันตราย ป๊นจากเคราะห์ตังหลาย บ่หื้อได้มาใก้ ขอผลาบุญส่วนกุศลมวลฝูงนี้ จงหื้อเขาเจ้าตังหลายได้ประกอบด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม ไปจะใจ๊ในทีฆากาละบัดนี้ยามนี้นั้น จุ่งจักมีเตี้ยงแต๊ดีหลี อาทาสิเม อากาสิเม ญาติมิตตาสขาจะเม เปตานัง ทักขิณัง ทัจจา ปุพเพ กตมนุสสารัง นะหิ รุณัง วา โสโก วายา วัญญา ปริเทวานา นาตัม เปตานัม ปัฏฐายะ เอวัมปิ ฐานติ ญาตะโย อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปฏิฏฐิตา ตีฆารัตตัง หิตายะ สถานะโส ปะกัปปติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กตา อุฬารา พลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ จายะสิทธิ ธานัง จายะ ลาภัง โสตถี ภะกะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สัตตะวัสสา จะ อายู จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สัพพะทานัง ธัมมะทานัง จินาติ ยาวะ นิพพานัง ปะระมัง สุขัง สาธุ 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 เอาละ เหลียวละเน่อ เออ เหลียวละเน่อวะ โอ้ อีแต๊ เออ อีแต๊ อาตมาจะกิ๋นน้ำก่อนเดี๋ยวเด้อ อย่าไปใค่หัวกับเจ๊ เจ๊จะแก้น้ำอ่ะ เว้ย เปิ้นว่าจะกิ๋นน้ำก็ว่าใค่หัว มันน่าตลกตรงไหนวะ ตุ๊เจ้าก็เนี่ย ปู่จ๋ารย์ก็เนี่ย หั้น อะหยังป้อมาล่ะ เจริญปอน เอ้า เปิดสายโต๊ะขวก มาหาเณรใหญ่ แม่อุ๊ยฟังอยู่เน่อ อ้าว อุ๊ยอินเนาะ เจ้า ม่วนเนี่ย เปิ้นม่วนเนาะ เอ้า เออ ใคร โอ้ เอาดีแต๊ เอาดีว่า ไปดีใค่ได้ปอนสักเตื้อนะ ฮะ ขยมเก่า เมื่อใดจะได้ไปตานกับเณรใหญ่ของโอ้นะเนาะ อ๋อ มากะ มากะ มาวันใดบอกตวย เดี๋ยวอย่าปอน ปอนยาวเหอะ ก็ว่า เออ สักครู่ก่อนเน่อ เจาะคนไปส่งก่อน ครับ ปอนดีแต๊ดีว่าเองเหรอ เดี๋ยวเจาะคนไปส่งสักวันก่อน ครับ ได้กะ ไปจะบอกเน่อ เต้นใหญ่เน่อ ได้กะ อุ๊ย เจ้า ฟังทางวัตถุเรดิโอนะ ชัดเจนเจ้า ครับ เออ อวยปอนหื้อต้านหัวหน้าสถานีป้ออุดมตวยเน่อ ป้ออุดม แม่เทียมวันได้ฮับปอน ได้ฮับบุญตวยเน่อ เอาบุญมาฝากทุกสถานีเน่อ แม่อุ๊ยอิน ปู้นเน่อ แม่สาบสาเมิง แม่อุ๊ยอินกดวางหื้อจิ่มครับ ปู้นเน่อ บ้านแม่อุ๊ยอินก็อยู่สาเมิงปู้นเน่อ อำเภอสาเมิง วางเลย วาง กดเลย เออ เนาะ ศรัทธาญาติโยม เอา โต๊ะครัวก็ล้วนแอมน้ำเน่อ 0892140135 เอา โต๊ะครัวก็แอมน้ำเลยอะ เปียกไหนก็เปียกไป เจริญปอน อันนี้กะ แจ๋วแหวว แม่สีทอน แม่สีทอน เปรมจิต วันนี้ผมมีบ่ค่อยดัง ชัดค่อยดัง สะโสดสะสายอะ มันเป๋นลมฟ้าอากาศนะ อี่แม่เหย เออ อี่แม่เหยว่ะ เฮ้อ เจ้า ฟังตั้งแต่เริ่มแรกแล้วนะลูกเณร เริ่มแรกแล้วเนาะ เจ้า ฉันจะมา ไม่เป็นไร อ้าว ใจ๋เถิงใจ๋เนาะ ใจ๋เถิงใจ๋ แต่ว่าเนี่ย ไปเจียงใหม่อะ แหม ไปยังบ่แวะมาเอี่ยว ไปงานบวชนั้น หลานน้อยบวชเนี่ย โครงการของโรงเรียนเจ้า เออ อ๋อ อนุโมทนาบุญตวยเน่อ แม่สีทอนเน่อ เจ้า เออ เจ้าอะ ครับ เจ้า แม่สีทอน เปรมจิต อ้าว มาละ เจริญปอน แม่นเจ้า แม่สีกุล ตันธุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมียง เจ้า ฟังลูกเณรชัดเจนดีเจ้า ห่าน น่ะ น่ะ ตังนึ่งก็ว่าดี ตังนึ่งว่าบ่ค่อยได้ยิน เออ เอาใจ๋อันใดก็บ่จ้างแต๊ เออ อันนี้ชัดเจนดีนะ เออ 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 อันอี่แม่เขาแน่นอนกั๋นเนาะ อ๋อ ชัดเจนดีหนา มันตึงหนาอยู่ละ มันตึงได้เนาะ ชัดเจนหนาเนาะ เออ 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 ชัดเจนบางนะ เออ น่ากะ ปู่อาจ๋ารย์ก็ดีเป๋นปู่อาจ๋ารย์เนาะ เออ ตุ๊ก็เนี่ย ปู่อาจ๋ารย์ก็เนี่ย พระน้อยก็เนี่ย ครูใหญ่ครูน้อยภารโรงเสร็จ อี่แม่เหย อะหยังก็กูนี่นะ เออ อะหยังก็กูนี่นะกะ สุมาเต๊อะ จ้า สมวนเนาะ เออ เนาะ ก๋ำลังใจ๋ลูกเณรเน่อ อ้าว ยินดีอี่แม่เน่อ เจ้า ยินดีเน่อ แม่สีกุล สาธุ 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 อ้าว ลำปาง ฝาง แม่สีกุลบางสุจิมครับ สะเมิง สะเมิงหนึ่ง ลำปางหนึ่ง เจียงใหม่หนึ่ง ไชยปราการ ปะโถ เจริญปอน มา เจ้า กราบไหว้สาเจ้า มาแล้วปี้เฮา โยมปี้เฮา มาละ เจ้า กราบสาธุ สาธุนะ อ้าว สาธุครับ วันนี้โยมปี้หื้อก๋ำลังใจ๋เน่อ เออ แต่เจ้าลืมเอาขนมไปฝากหื้อดีเจอะ มีแล้ว มีแล้ว เตรียมไว้หื้อ มาเถิงบ้านละ เออ มีตี้ถุงอะ เออ เอาไปหื้อแล้ว เจ้า เดี๋ยวถ้าจะได้อังคารหน้าจะเอาไปฝากหื้อเน่อ ครับ ขอบคุณเน่อ โยมปี้ เดินทางปลอดภัยนะเจ้า สาธุ เจ้า เจ้า โยม กราบไหว้สาเจ้า มาแล้วเน่อ โยม โยมปี้ ฮะ วางคนวางเครื่องกิ๋นครับ แม่อีกอะ ไปปี้ตั๋วเก่าอะ 061 มาจากตี้ไหนฮะ เจริญปอน เจ้า โอ้ แม่ ลูกไหนมา ฮะ จ๋ำแม่ได้ก็บ่ได้อ่ะ ตี้ไหน ลำปางเนาะ ฮะ แม่น้อยกะ แม่แก้ว สิงห์แก้ว โอ้ แม่แก้ว สิงห์แก้ว แม่แก้ว 100% นี่เนาะ กั๋นนะ โทรหากั๋นตึงวัน ยังว่าจ๋ำกั๋นบ่ได้ บ่ใจ้แม่เหย อันสายในความถี่นี่นะ มันนักแม่เหย แล้วก็บางท่านก็เสียงเหมือนกั๋น ฟังชัดเจนดีเนาะ วันนี้น่ะ โอ้ มันไปค่อนลำปางแต๊ ลำปางน่ะ เออ ลำปางหนา หนาเต๊อะ เออ หนาเต๊อะว่ะ ฟังลูกเณรเหมาะใจ๋วันนี้เน่อ เหมาะใจ๋เนาะ เออ ยินดีอี่แม่อะ จะไปยอมันนักแม่เหย จะลอยละ จะลอยละ แม่บ่ได้ยอนะ อันนี้แม่อู้ความจริง จะไปเอา จะไปเอาบ่าต๋าเสือมาหื้อมันกิ๋นนัก เออ มัน อู้ความจริงนี่นะ กิ๋นบ่าต๋าเสือ แม่ก็นั่งใค่หัวคนเดียว กิ๋นบ่าต๋าเสือนักมันจะลอย เออ ยินดีแม่เน่อ ยินดีแม่แก้วเน่อ แม่เป๋นก๋ำลังใจ๋กั๋นเน่อ เจ้า เจ้า ขอบพระคุณ เออ ขอบพระคุณว่ะ อนุโมทนาบุญ แม่แก้วเน่อ แม่แก้ว สิงห์แก้ว เออ หั้น แม่แก้วกดวางเครื่องกิ๋นครับ เปิ้นจะมีงานแถมละเน่อ ตี้วัดบุญญาวาสวิหารเนาะ เปิ้นจะมีงาน เออ อาตมาก็คงจะได้ฮอมเปิ้นเนาะ จะได้วันเสาร์ก่อน มาตานสังฆ์ฮ่วมอัน ต้านอาจ๋ารย์ ต้านบิ๊กบอสเฮาก่อน คงจะได้ฮอมต้านอาจ๋ารย์ไป ถ้ามันเป๋นวันเสาร์วันติ๊ดก็ยังแควนหน้อย มันเป๋นวันธรรมดา มันบ่มีคนไปส่ง ถ้าจะได้ฮอมแต๊ละ เจริญปอน แม่สุพิษ แม่ย้อย สันทราย เอา อันนี้ง่ายกะ อันนี้ง่ายกะ แม่สุพิษเฮานี่ง่าย เจ้า อ่านมันดีเจ้า เออ ใจน้องแอนเนอร์ ครับ สวัสดีเจเจเนอร์ สวัสดีเจเจเนาะ ยิ้มอยู่ฮะแม่เหย เจ้า สวัสดีเจ้า ยินดีอี่แม่ ยิ้มแย้ม แม่สุพิษ แม่ย้อยสันทราย เอา แม่บัวผัดกุลอน ตังฝางยังมีสายเดียวฮะ ฝาง ชัยปราการ มีก็แม่สีทอน แม่สีทอนมาแล้ว ปี้จันทรมาแล้ว ต่อไป เนาะ วันนี้ขอเล่นอย่างกำละ ขอป่อยเปรตป่อยผีเขาเต๊อะ ศรัทธาญาติโยมเหย อาตมานี่ใผจะไปถือเน่อ คนใดถือบางคนไก๋ว่าอาตมานี่เป๋นโรคประสาท อาตมาเป๋นบ้า บ่ได้บ้านะ เออ ถึงบ้าแต่ไม่โง่ ถึงบ้าแต่ไม่โง่นะ ศรัทธาญาติโยมนะ เออ โอ้โห นั้นใส่ตะเป้าหัว เออ กะแต๊กะ เฮาตึงความจริงลอ ความจริงเป๋นสิ่งไม่ตายลอ เอา มีอยู่ก่อ โอ้ เฮาลืมบอกเบอร์ แม่เพ็ญ จ้า สวัสดีแม่เพ็ญ เออ ฮะ ชัดเจนดีเด้อ ก๋ำลังใจ๋เด้อ ก๋ำลังใจ๋เนาะ จ้ะ จ้ะ หยาดน้ำเรียบร้อยละ หยาดน้ำแล้วเนาะ เจ้า เออ เดินทางที่ปลอดภัยเด้อ ขอบคุณ เจ้า เออ จ้า เจ้า ขอบ เจเจเนาะ เจเจตวยเนาะ เจ้า อ้าว ยินดีเน่อ อี่แม่เพ็ญ อันนี้คนสู้ชีวิต ไม่มีลิมิต ชีวิตเกินแสน เจริญปอน เจ้า เจ้า แม่น แม่นอยู่ลำปางเลยเจ้า แม่ ดีลูก แม่หยัง แม่พิสมัยเจ้า โอ้ แม่พิสมัย วิไลศักดิ์ มาแล้วเนาะ เจ้า แม่ฟังตั้งแต่ 3 โมงเลยเจ้า แม่พิสมัย ใค่หัวคนเดียวเนาะ ฟังใค่หัวคนเดียวบ่ เจ้า แม่เป๋นก๋ำลังใจ๋นะเจ้า มันมีว่ะ สังโฮโลเล่งเตะอะ เออ ยับเอามาหมดเนาะแม่เนาะ เออ สาธุ เออ เออ ลำปางก็นักกะแหน่เนาะ ศรัทธาญาติโยม โอ้ เฮาบ่ได้โอกาสบอกเบอร์เลยก๋วย เจริญปอน เจริญปอน ติดแล้ว วิทยุครับ ติดแล้ว โยมปิดวิทยุก่อนนะจ๊ะ เออ บ่ใจ้กะ ไหว้สาเจ้าลูกเณร โอ้ย อี่แม่ไปอยู่ตี้ไหนแน่ โอ้ย แม่ฟังตลอดอะ ฟังตลอด อี่แม่อยู่ตี้ไหน เจ้า แม่อยู่ตี้ไหน แม่อยู่ตี้ไหน ตลอดแม่ อ้าว แม่อยู่ตี้ไหนอะ โทรหาบ่ได้ แม่อยู่ตี้ไหน แม่อยู่ป่าข่อยไส้ โอ้ ยายแดง ดอกตะล่อม โอ้ย ยายแดง สุมาเต๊อะ ยายแดง สุมาเต๊อะ สุมาเต๊อะ ยายแดง ดอกตะล่อม ดอยป่าข่ง เมื่อคืนก็ฟัง เมื่อวันก็ฟัง แหม โทรหากั๋นพ่องกา ปากบ่ค่อยถูก มันโห มันว่า ไม่เป็นไร ไม่เป็นไร ถ้าเฮาเมากั๋วว่ามันบ่ถูกนะแม่ มันก็บ่ถูกไปตลอด จ้างมัน ว่าเข้าไป ถูกจ้างมัน บ่ถูกจ้างมัน บ่ถ้าไปโสนมัน หัดเอาคน หัดเอานอก เออ จ้างซอหัดใหม่ เหมือนไก่หัดขันนี่อะ จะไปฟังว่ากั๋น ป้อนั้น ป้อน้อย เออ ครับ ยินดียายแดงเน่อ ยายแดง จ้ะ ดอยป่าข่ง ดงป่าข่อย ยายแดง เจ้า สาธุ ยายแดงวาง แม่อู้ก็ วางเพิ่มกินครับ อู้ไปบ่เป๋นหยังเน่อ อู้ไปเต๊อะ อี่แม่บ่ถ้าไปกังวล อี่แม่ว่ามันบ่ถูก มันก็บ่ถูกไปตลอดอะ แม่เมากั๋ว มันก็แล่งกั๋วนะ โอ้ เจริญปอน ซะ นมัสการเจ้า แม่บัวไขเด้อ โอ้ อันนี้ลำปาง แม่บัวไขเนาะ เดี๋ยว แม่ปิดวิทยุก่อน แม่ปิดวิทยุก่อน แม่บัวไขปิดวิทยุก่อน เจ้า แฮะ เออ อ้าว อ้าว เออ ไม่เป๋นเรื่องละ อ้าว ไม่เป๋นเรื่องละแม่เหย อ่ะ อาตมาขออนุญาตเน่อ แม่บัวไขสุมาเต๊อะ อาตมาขอเสียมารยาท อาตมาบอกหื้อแม่ปิดวิทยุ แม่ก็บ่ปิดอะ เออ เนาะ เออ เนาะ นะ 0892140135 ฮึ จะบอกเบอร์ครั้งสุดท้ายเนี่ยเน่อ ดะค่ำได้บอก โอ้ ศรัทธาญาติโยมก็ฮู้กั๋นแต๊เน่อ เจริญปอน เจ้า แม่ศรีวันจากแก้วป่าไม้แดงดอยสะเก็ดนะเจ้า อันนี้เนี่ย เจ้า โอ้ โล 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 อันนี้กะเนาะ อันนี้กะเนาะ ตึง ตะ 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 เป๋นไง ลุงเณรสบายดีเนาะ เฮ้อ อย่าอั้นนะแม่เหย ถ้าอุ ลุงเณรตั้งแต่เมื่อ 3 โมงมาแล้วนะ แม่ฟังไปนั่งไปยิ้มไปใค่หัวไปคนเดียวเนี่ย เออ เอาละ ยินดีตี้เปิ้นฟังแล้วเปิ้นใค่หัวได้ ลุงเณรใค่หัวแม่ก็ใค่หัวตวยลุงเณรน่ะกะ เออ เออ เนาะ มันเยียะแม่เหย อิดขนาดเลยเนาะ บ่าเดี่ยวเหนื่อยขนาดเลยเนาะ อันใดก็เนี่ยแม่เหย อันใดก็ค่อนนี่หมด งานศพก็อย่างมานัก อย่างอั้นลุงเณร อ้อ นักแต๊ ก็อันหมู่ 9 นี่นะ บ้านตี้แม่อยู่นี่ ป่าไม้แดงหมู่ 9 นี่นะ ฮอร์โมนนี่นะ เออ เอาไปเผาแต่ว่าเมื่ออันต๋อนบ่ายนี่ เออ เมื่อคืนก็ได้ไปฟังธรรมอันวัดป่าแดงหลวง เป๋นวัดเก่าวัดเดิม วัดเก่าวัดกั๋น หมู่ 2 ป่าป่องนี่ เออ ต่อเขตกั๋นเนี่ย เออ เอ้ย อ้าว อุ๊ย นั้นเปิ้นอายุได้ 90 ละ ก็ว่า โอ้ เออ เปิ้นหมดบุญวาสนาของเปิ้นแล้ว เปิ้นบ่ได้ไปสบายแล้ว เปิ้นจะไปสบายอยู่บนสรวงสวรรค์แล้ว บอกหื้อลูกหื้อเต้าเปิ้นว่า บ่ต้องไปกึ๊ดหยังนักเน่อ บ่ต้องไปเสียใจ๋หยังนี่เนาะ เออ นั่นกั๋นเนาะ เจ้า เออ ยินดีแม่เน่อ เจ้า แม่ก็ดีใจ๋ว่าวันนี้แม่มีบุญได้ฟังลุงเณรใค่หัว แล้วพรุ่งนี้แม่ยังบ่ฮู้เลยว่าแม่ พรุ่งนี้จะ มีบุญมีลมหายใจ๋ได้ใค่หัวกับเปิ้นอยู่ก่อ พรุ่งนี้จะทำไฉนเนาะ เจ้า อ่ะ ไม่เป็นไร พรุ่งนี้ก็ยังได้อยู่ ยิ้มได้อยู่ อ่ะ เจ้า อ่ะ อนุโมทนาเน่อแม่เน่อ เจ้า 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 แม่ศรีพันธ์ ป่าไม้แดงดอยสะเก็ด เดชสะกอย เจริญปอน เอ้า จากตางใด ยายพร โอ้ เสียงบ่ค่อยดีเจ้า เสียงบ่ค่อยดีบ่ เจ้า แม่หยัง แม่หยัง แม่น้อยฟังอยู่ อ๋อ แม่น้อย แม่น้อยตาโทก อ๋อ อี่แม่ปิดวิทยุก่อน แม่น้อยปิดวิทยุก่อน แม่ปิด ดู โทรศัพท์เปิ้น อ้าว ขออนุญาตเน่อ อ่ะ สุมาเต๊อะ โทรศัพท์เปิ้นบ่ดี เมื่อมันเป๋นอย่างอี้ สัญญาณโทรศัพท์ เออ มันดังอกๆ อ่ากๆ อี่แม่เหย มันอย่างคนกั๊ดต๊อง อี่แม่กิ๋นนักไปแก่ เอาอย่างหื้อโทรศัพท์กิ๋นไปแก่หา โอ้โห มันกิ๋นนักไปน่ะ มันอกอาก อกอากอะ ลมมันขึ้นน่ะ โอ้ เจริญปอน เจริญปอนติดแล้ว อ้าว จากตางใดแม่ อ้าว อันตี้ไหนก่อ สีดาลำปางไว้เจ้า โอ้ ลำปางเนาะ เจ้า โอ้ ลำปางวันนี้นักเฮ้ย คนนั้นกะ คนตี้ไปหาอันตี้อันน้ำบ่อสวาก่ะ เออ น้ำบ่อสวาไป 20 นะ เจ้า เออ นั่นน่ะ เออ เป๋นก๋ำลังใจ๋เน่อ ก๋ำลังใจ๋เนาะ อี่แม่เนาะ เจ้า อี่แม่ก็ เจ้า อี่แม่ก็อยู่ดีมีสุขนะ เจ้า เจ้า ท่านก็อยู่ดีมีสุขเหมือนเดียวกั๋นเน่อ เหมือนเดียวกั๋นเนาะ เจ้า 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 ยินดีอี่แม่ เจ้า แม่ติ๊บนี่เนาะ สาธุ เออ เจ้า สาธุ สาธุ อุ้ย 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 อี่แม่เหย กดวางเพิ่นจิ้มครับ อุ้ย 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 เล่นกั๋นไปเน่อ แม่จะไปถือไปตือลูกหลานเน่อ อ่ะ มา เจริญปอน เจริญปอน รอบสองเจ้า อ่ะ รอบสอง อี้บ่ได้ยินพี่ อ่ะ หยังอ่ะ เออ เดี๋ยว ก๋ำลังใจ๋เนาะแม่น้อยเนาะ เจ้า เจ้า เจริญปอน อ่ะ อีแม่ มันอกๆ แอกๆ กะเดียว ถ้าอาตมาฮับต่อไปมันจะ ศรัทธาตังหลายจะเดือดร้อนหำละ โอ้ย เนี่ย เอา บ่ใจ้ว่าด่าใผนะ ด่าอาตมาเนี่ย เออ ฮ่า เอาฮ่านะ อ้าว มีอยู่ก่อ 089-214-0135 โอ้ วันนี้นักเฮาเฮ้ย เจริญปอน เออ นี่แม่ศรีลำปางเด้อ อันนี้ก็แม่ศรีลำปาง เจ้า โอ้ ลำปางมานักมาหนาแต๊ๆ ละ แม่กึ๊ดจะโทรหลายเตื้อมันบ่ตันเปิ้นนะ แหะ ตันกะ แม่บ่เอาแต๊ๆ ลอ เต็งแต๊ๆ ลอ วันนี้ได้ละ ตันละ ได้ละเนาะ เจ้า ก็เดี๋ยวว่าอย่างเงี้ย สีทนได้อะ ว่าเล่นอี่แม่บ่ได้เน่อ จะไปถือไปตือ เจ้า เออ ม่วนก็ฟังกั๋นต่อไปเน่อแม่เน่อ เจ้า ยินดีแม่เน่อ เป๋นก๋ำลังใจ๋หื้อลูกเณรเน่อ สาธุ เจ้า ลูกเณรก็ สาธุเน่อ ลูกเณรก็เป๋นก๋ำลังใจ๋หื้อโยมแม่เหมือนกั๋น อี่แม่เหมือนกั๋นเน่อ อี่แม่ อายุมั่นยืนยาว เออ เออ อ้าว ยินดีเน่อแม่ เออ สุมาเต๊อะแม่ กดวางสายหื้อจิม กดวางเต๊อะแม่ กดวางเต๊อะจิม เออ สุมาเต๊อะ เอ้า มีอยู่ก่อ โห เจริญปอน สวัสดี เจ้า เจ้า โอ้ย อี่แม่โทรจากไหน แม่บ่ไก๋แหมรอบสอง เออ อี่ ลูกมันเปิดเสียงดัง บ่ได้อู้ พระอาจ๋ารย์เมินสกา เออ น่ะ เฮาว่าแล้ว เฮาว่าแล้ว ละอ่อนว่า ลูกบ่าวว่ามันม่วนดีแม่เอ๋ เออ ม่วนก็ฟังไปติ๊กติ๊กเน่อ ม่วน มันเปิดเสียงดัง เออ น่ากา น่ากา ม่วน ขอโทษเด้อ บ่เป๋นหยัง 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 ม่วนก็ฟังไปติ๊กติ๊กเน่อ เจ้า สาธุ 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 รอบสอง รอบสอง เออ แล้วใจ๋แล้วบ่ ม่วนดี เจ้า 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 อ้าว อาตมาขอเป๋นสายสุดท้าย อ้าว ใผจะปิดท้าย สาธุ อี่แม่เหย แม่กดวางเพิ่มจิมครับ สายสุดท้ายมีก่อ สายสุดท้ายมีก่อ มีใผจะมาปิดหื้อพ่อง บ่าเดี่ยวมันค่ำโวยแม่เหย เอากำเดียวจะมืดแล้วน่ะ บ่หันละยังฮู้ มันเฉพาะตั๋ว มันเป๋นปัจเจกบุคคล มันบอกใผบ่ได้แม่เหย เออ มันบอกใผบ่ได้ มันอู้ อู้อย่างใดเปิ้นก็บ่เข้าใจ๋ อี่แม่เหย เจริญปอน จากตางใด เจริญ เจ้า โอ้ย ว่าจะใดแน่ ไหน ท่านจะโทรหาลูกเณรนะจ๊ะ อ้าว แม่โทรจากไหน แม่โทรจากบ้านเหล่าพระเจ้าตาเขียว โอ้ บ้านเหล่าพระเจ้าตาเขียว เจ้า แม่หยัง แม่หยัง สองคืนเนี่ยหยัง แม่จันบ้านเหล่าเจ้า แม่จันเนาะ สองคืนเนี่ยหยัง แม่ จัน เออ ฟังคืนหยังแม่ แม่ฟังคืนเตียน หยังก็ฟังของหลายปิ้งอะ หลายปิ้งเนาะ เจ้า โอ้ เจ้า น่าจะเป๋นบ้านทุ่งเรดิโอตะกะ เออ แม่นแล้ว แม่นแล้ว เออ เออ แม่ฟังตึงวัน กดแป้นเปิ้น เออ กด ก๋ำลังได้เบอร์โทรเดี๋ยวนี้นี่ โอ้ ก๋ำลังได้เนาะ เจ้า เจ้า ก็เขาหื้อเฮาบอกน่ะแม่ มันบ่ตันได้บอกอะ เออ โจ้ลงมาก็เปิดมาลุบลุบลุบ เออ เออ อยู่ๆ ก็มาลุบลุบลุบ เฮามีเวลาได้บอกกับแม่ แล้วก็ทาง เออ ไปอู้มาก็เบอร์โทรก็บอกเนาะ ก๋ำลังมาได้ ได้ ก็มันได้อะ มันแตนเขาอะ เออ เขาโหสายก่อนน่ะ โจ้ลงมาก็โทรโละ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  มันมีอันหว่างได้บอก เออ ท่านได้บอกมานี่ อ้าว ยินดีแม่เน่อ เวลาลูกหมดแล้วเน่อ สาธุ สาธุ อี่แม่ เจ้า สาธุ อ้าว เวล่ำเวลาอาตมาก็หมดลงตะอี้ อาตมาก็จะ เอวังก็มีด้วยประการฉะนี้ละเน่อ เอาละ อาตมาก็จะได้ร่ำลาศรัทธาญาติโยมไปเหียก่อน เอาไว้อังคารหน้า ก้อยมาปะกั๋นใหม่ หรือว่าวันใดครูบาอาจ๋ารย์ว่าง ถ้ามันบ่ไปตัดกับวันศีล วันพระวันศีล อาตมาก็จะมาเล่ามาอู้มาจ๋าหื้อใหม่ ถ้าว่าหากว่ามันเป๋นวันพระวันศีลก็ต้องยกกั๋นละเน่อ ถ้ามันไม่ตรงกับวันพระก็ต้องยกกั๋นละ เพราะว่าอาตมาก็เป๋นหัวหลักหัวเก๋ณฑ์ในตี้ว่า ต้องได้นำศรัทธา ต้องได้สรุปธรรมหื้อศรัทธาฟัง แล้วก็จะได้นำศรัทธาญาติโยมสวดมนต์ไหว้พระ ฮ่วมกับต้านเจ้าอาวาสตวย เจ้าอาวาสเปิ้นก็ว่า เอ้า ตั๋วเก่า ถ้าวันพระวันศีลนะ จะไปไปไหนเน่อ หื้อเป๋นหลักอยู่วัดนี่เน่อ จ้วยกั๋น อาตมาก็น้อมฮับเนาะ จ้วยกั๋นไป ถ้ามันตรงกับวันพระวันศีล ต้องขอสุมาอภัยกับศรัทธาญาติโยมนะ เตะก็ได้ เตะก็ได้ เพราะว่า กระสุนทะลุได้ค่ะ แต่เฮาก็เป๋นหน้าตี้ของเฮาก็ต้องมาเล่าธรรมอย่างตี้เล่าหื้อศรัทธาญาติโยมนั้นนะ เล่าธรรมหื้อศรัทธาญาติโยมฟัง อู้ศรัทธาญาติโยมฟัง บัดเดี๋ยวนี้ก็เวลาก็หมดมาแล้วเน่อ ขออำนวยอวยโจคหื้อศรัทธาญาติโยมอยู่ดีมีสุข ศรัทธาญาติโยมตี้เป๋นตี้เคารพนับถือของอาตมากู้ต้าน อยู่ดีมีสุขเหมือนกั๋นเน่อ ขออ้างอิงเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยมทุกท่าน อายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ จะไปฟั่งหมุนขึ้นหนีไปไหนเตื้อ เดี๋ยวฟังรายก๋านของต้านผู้กองชัยพร พิมพ์สมุทร เปิ้นจะเอาเรื่องอะหยังมาอู้ เปิ้นจะเอาว่าน้ำท่วมตี้ไหนตี้ผ่านมา ก็เดี๋ยวเฮาฟังต้านผู้กองเปิ้นจะมารายงานข่าวหื้อศรัทธาญาติโยมได้ฟัง สาระอาตมาจบไว้เพียงเต้าอี้เน่อ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร